ปี๋เก่าเปลี่ยน เวียนครบบรรจบแล้ว ปี๋ใหม่แก้วแคล้วเคลื่อน เลื่อนมาถึง จิตผ่องใสไร้โรคโศกรำพึง สมคะนึงดั่งจิตนิจนิรันดร์ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ค่ำมาบ่ายมาเนาะ ค่ำเติมเก่าอะ เวลาบ่ายมานะ บ่าย 2 บ่าย 3 ก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย รายก๋านนี้ก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นทุกวันจันทร์นะฮะ วันจันทร์ ถ้าเถิงวันจันทร์เมื่อแลงบ่าย 3 ก็เป๋นภาระหน้าตี้ของตุ๊ลุงเนาะ เข้าสู่รายก๋านนั่งอู้นั่งจ๋า กับป้อออกศรัทธาตั้งแต่เวลา 15 เถิง 17 นาฬิกา คือบ่าย 3 โมงเนาะ เถิง 5 โมงแลง ก็จะได้น้อมนำเอาสิ่งละอันพันละน้อยตี้ค้นคว้า ตี้ทำก๋านบ้านมาแล้ว นำเสนอศรัทธาเล่าสู่จู้กั๋นฟัง นิทานชาดกพ่องก้า มรดกธรรมก้า เนี่ย ธรรมบรรยาย ณ โอกาสบัดนี้พ่องก้าอี้นะ ก็เอามาเล่าสู่จู้กั๋นฟัง วันนี้ก็ท่ามกลางตี้บรรยากาศตี้ชุ่มฉ่ำเนาะ เย็นอกเย็นใจ๋ เย็นฝนเย็นหยาด ตั้งแต่เมื่อคืนมาแล้วก็แหเนาะ ฝนมันตกลงมา ทำความชุ่มฉ่ำเย็นอกเย็นใจ๋ เก๊าไม้แมกไม้ ใบหญ้าใบหยังตังหลายก็จะจุ่มจะเขียวมาเลยก็มีนะ ยินฝนเน็มแจ่มแฮมดีลงเอ้ย ก็มันตกมาสัก 3 วันเนี่ย โปะโถ เบี้ยหญ้านี่มันหามดินออกมาเนี่ย มันลุกตี้ไหนมาล้ำเหลืออันเบี้ยหญ้า เบี้ยหญ้านี่นะ หญ้าสาบแห้ง หญ้าสาบกาครับหมดเลยนะ สัปปะว่าหญ้าเนี่ยมันจุ่มมันเย็นเนาะ สะดา น้ำธรรมดานี่โหดไปเถอะ มันตึงออก แต่น้ำฝนเนี่ยมันเย็นเนาะ แต่เมื่อคืนมาแล้วก็ปออกปอใจ๋เนาะ แหลมเจ้านี่ก็หลังจากเตงไปแล้วก็เอามาแถมหานึ่ง เดี๋ยวนี้ก็ย่ำหันตะวันแต่ว่าเถอะนะ เอามาเถอะเนาะ ตกมาติ๊กๆ เอามันหาอึ่งหาเขาครับหนู มันแล้งมาเมินละ ก็มันตกมาก็หมอกควันก็จะหยะหมดอ่ะเนาะ เนาะ ไฟไหม้แพะไหม้ป่าก็จะดับหมดอ่ะ โดยน้ำ ถ้าเตมันตกหน้อยอ่ะ มันแป๊ไฟ เพราะว่าน้ำน้อยย่อมแพ้ไฟ แต่กำนี้ก็ติ๋มใจ๋อยู่ เสียดายมันมาตกยามปี๋ยามเดือนน่ะก็ได้ มันบ่ใค่เปิง บ่ใจ้บ่สังอะ มันมาตกไอ้ก่อนหน้า ยังแควนกั๋น เปิ้นก่ำลังกิ๋น ก่ำลังจะตาน ก็มาฝนมาตกนี่ก่า มันปึงตี้ไปหดน้ำปี๋ใหม่กั๋น อันนี้เตวดาพรหมน้ำมนต์จ๊ะ เนาะลุงเนาะ หรือว่าเตวบุตรเตวดาอาบชโลมความดับความฮ้อนเนาะ ดับความฮ้อน วันสองวันก่อนนี่ฮ้อนได้ก่ะ เหมือนตะไนนี่ โอ้ ปี้ว่ามันฮ้อนฝนด้วยนี่ อ่ะ มาปะกั๋นแล้ว เอิ้นเอ่ยไปตังคืนบุญกั๋นเน่อ ก็ขอขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ส่งเวลาตั้งแต่ 15 ถึง 17 นาฬิกาเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ วัดพระพุทธบาทอุดม ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลายเนาะ ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ คลื่นนี้กว้างไก๋ ได้ฟังกั๋นครอบคลุมกั๋นหมด ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มบนเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นรายนามของสถานีตี้เปิ้นลิงก์สัญญาณเนาะ เปิ้นออนไลน์ เปิ้นลิงก์ไปตอนแลงนี่นะ ก็มีบ่กี่คลื่นเก่าอะ แต่ก็คลื่นแต่ละคลื่นก็ไปไก๋เน่อ และแถมอย่างนึ่งก็วันนี้มันเป๋นวันเดือนจีปี๋ใหม่กั๋นนะ คนก็จะฟังบ่หลาย เพราะว่าหื้อ เพราะว่าป้อหลวงแม่หลวงเขาก็โหนกับปันป้อนลูกหลาน ลูกกรุงเทพฯ กรุงนามาพ่องก้านะเนาะ ซ้ำเตอก็เปิ้นมาสู่มาคารวะพ่องก้านะ ก็เพราะว่ามันเป๋นภาระหน้าตี้ ตุ๊ลุงมีหน้าตี้ว่าก็ว่าไปจะนั้นอันนี้เนาะ ศรัทธาฟัง ฟังก็แล้วแต่ เอามีหน้าตี้ว่าก็ว่าเนาะ ธรรมะก็คือหน้าตี้ เฮาก็มาทำหน้าตี้ของเฮาไป ก็ฟังกั๋นไป ศรัทธา ตอนบ่ายตอนแลงนี่ ตุ๊ลุงว่าน่ะ คนฟังก็บ่ปอหลาย แต่เฮาก็ฟังกั๋นไป ตี้เปิ้นได้ไปไหน อยู่หออยู่เฮือนน่ะ คนเฒ่าคนแก่น่ะ ก็ฟังกั๋นไป มาปะกั๋นวันนี้ก็ตรงกับวันตี้ 14 กั๋นเนี่ยนะ เป๋นวันจันทร์ตี้ 14 เมษายน พุทธศักราช 2568 เป๋นวันเนาหรือว่าวันเนาเน่อ ศรัทธาญาติโยม อู้ม่วนจ๋าหวานใส่กั๋น ปิยวาจา ยิ้มแย้มแจ่มใสนะ ทักทายโดยอัธยาศัยไมตรีจิตนะ อันเป๋นมังคละเป๋นมงคล วันนี้เฮาบ่อู้หยาบคาย บ่อู้กำมาปากกล้าสะหาว บ่ด่าบ่ตอใผนะ เปิ้นว่านะ วันนี้นะเนาะ หื้อเฮานั้นระงับฮับปาก กำตี้ กำผรุสวาทวาจาต่างๆ กำตี้บ่เป๋นมังคละเป๋นมงคล ก็ยอบยั้งหื้อกำนะ วันนี้เป๋นวันเนาหรือว่าวันเนาเอ้ยเนาะ เป๋นวันห่อวันเนบก่ะ เป๋นวันห่อนึ่งก่ะ เป๋นวันตี้เปิ้นขนทรายใส่วัดแน่ แต่ดั้งเดิมมาเมื่อก่อนนี่เปิ้นขนทรายใส่วัดกั๋น หาบกั๋น เอาน้ำโป้น้ำคุมาเนาะ เอาต๋ามน้ำห้วยน้ำฮ่อง ทรายตี้มันงาม ทรายตี้สะอาด เอามาใส่วัดใส่วา ก็ถือมาตี้ว่าเมื่อก่อนนี่เฮาไปวัดไปวา บางเตื้อบางทีนี่อาจจะได้เข้าไปวัดไปวา มันติดแคบติดเท้ามาเอ้ยเนาะ เปิ้นมีมาตี้ว่า ปี๋ไหนเฮาก็ขนทรายใส่วัดหื้อเตื้อนึ่งเนี่ยก่ะ เอาไว้เป๋นตี้ปักจอปักตุงใส่หมู่ก้าอี้นะเนาะ ศรัทธาญาติโยม เป๋นวัฒนธรรมตี้ดีนะ แต่บ่าเดี่ยวนี้รถด้ามไม้ด้ามเนี่ยก็เอาไปจะปู๋จาทรายปี๋ใหม่อี้นะ เอามาปู๋จานี่เลยเน่ออี้นะ ซ้ำง่ายไปหอ แต่ซ้ำง่ายไป ก็ว่าง่ายก่ำก่อนเฮาตักน้ำเนาะ โบ๊ะโหลนึ่งข้าว ตักน้ำนึ่งข้าวเป่าไฟ เมื่อก่อนเป๋นอั้นแต๊ น้ำโป้ บ่าเดี่ยวน้ำโป้เบอร์ 16 นี่ละอ่อนเขาฮู้จักก้า เบอร์ 14 เบอร์ 16 ไม้ก้านคอเหล็กนี่ก็ทำฮู้จักอ่อ เปดบุ้งก้าน้ำถุงนี่ก็จะลองไปถามก็ลองฮู้จัก น้ำถุงไอ้นะ น้ำถุงนี่เปิ้นจะเอาหวายสานเนาะ แต่มันจะมีขามันสองขา เอาตี้เป๋นอันเจิกมัดเตนี้นะ แล้วก็อันตี้น้ำถุงนั้นเปิ้นหวายสาน หรือเปิ้นอันหยังสานน่ะ เปิ้นจะเอาอันขี้หญ้า ขี้หญ้ามาตา ตา ตาหื้อนะ โทษละน้ำมาดื่มได้จืมหมดเน่อ ก็เวลาเฮาไปไหนมาเนี่ย เฮาตักมากิ๋นน่ะ ยามฮ้อนนี่เนาะ เฮามาหอมอันขี้หญ้ากิ๋น กิ๋นน้ำแดงจะหลาย หอมขี้หญ้านะ ขี้หญ้าเปิ้นเอาตาหื้อก้าไตเนี่ยนะ ฉะนั้นวันนี้เป๋นวันเนาเน่อ พูกก็เป๋นวันพญาวันเน่อ ศรัทธา เอ๊ะ ปี๋นี้นี่ก็แปลกนะ ต๋ามกู้ปี๋นี่เปิ้นแผดปืนกั๋นนะ บ่มบ่มบ่ามบ่าม ปี๋นี้ฮู้สึกหายไปเฮ้ย เขาได้หลับลุกหล้าจ้ะ เขาหลับลืมตื่นจ้ะ เมินๆ เนี่ยก็เบ๊ะบังอ่ะ เออ ก่อนนี่เปิ้นห้าม เปิ้นห้ามเผาไฟเนี่ย พ่องก็เอาไม้โหลหยังเผาไฟ เอาอันไม้โหเขาใส่ มันแตกโบ๊ะบะโบ๊ะบะ เดี๋ยวนี้เปิ้นห้าม บ่ได้เผาไฟเด้อ อ่ะ ศรัทธาญาติโยม วันพูกนี้ก็จะเป๋นวันพญาวัน เฮาก็จะไปตานโก๊ะข้าวโก๊ะน้ำกั๋นเน่อ ไปหาญาติกาวงศา บางพ่องก็ลุกแต่กรุงเทพฯ กรุงไทยมา มาไหว้กู่อัฐิกระดูกของปู่ย่าตายายตี้ป่าจ๊าป่าแฮวปู้น พ่องก็มาตานโก๊ะข้าวโก๊ะน้ำ พ่องก็มาหาป้อหาแม่เอ๊ะกะนะ วันนั้นจุ่มลูกหลานเนี่ยเนาะ เปิ้นมาสระเกล้าดำหัวครูบาอาจ๋ารย์ป้อแม่ เออ อันนี้ก็หื้อศรัทธาญาติโยมกั๋นจะไปละฮีตเก่าฮอยเดิมเฮาเน่อ ฮีตเก่าฮอยเดิมเฮามีเป๋นจะหื้อก็ทำกั๋นไป วันนี้ก็มาปะกั๋นแล้ว ก็จะมาอู้เรื่องหยัง กอไก่เถิงฮอนกฮูกนะ แล้วก็จะอู้เรื่องกำโบราณเนี่ย 38 เนี่ย กำโบราณเปิ้นว่า หรือว่ามงคล 38 เนี่ย จะลองฟังก่อนนะลุงเน่อ แล้วก็วันพูกนี่ก็ตอนเจ๊าก็จะมาอยู่นะ ตี 3 ก็ถ้าอดถ้าฟังกั๋นเนาะ เอาฟังคติธรรมก่อนนะ กอไก่ กอเอ๋ย กอไก่สำหรับผู้ใหญ่ มันเป๋นจาใด แล้วก็จะมีกำโบราณ 38 ตวยเน่อ ลองฟังก่อนเนาะ เป๋นข้อคิดดีๆ ตังนั้นเน่อ ตั้งแต่กอไก่เถิงฮอนกฮูกนะ กอไก่หมายเถิงหยัง กอไก่หมายเถิงเก็บสิ่งตี้ดีๆ เอาไว้ในใจ๋ นี่ อันตี้ดีๆ เนี่ยไว้ในจิตในใจ๋ นึกเถิงคุณงามความดีของตั๋วเก่าเฮาเนี่ย อันบ่ดีบ่งามก็บ่ต้องไปกึ๊ดมันละ ไอ้น่ะเนาะ อันนี้สำหรับกอไก่ เก็บตั้งแต่เก็บเงินเก็บทองเข้าของสมบัติเอาไว้ดีๆ นะ เก็บความดีๆ สิ่งดีๆ ไว้ในจิตในใจ๋ ขอไข่เนาะ เข้าใจ๋กั๋น เนี่ย ถ้าคนเฮามันเข้าใจ๋กั๋นเนี่ยนะ ศรัทธา มันอยู่ไหนก็เป๋นความสุขนะ เข้าใจ๋อกเข้าใจ๋กั๋นนะ คอควายเนี่ยบอกคอยชี้นำ ชี้แนะในสิ่งตี้ดีๆ นี่ จี้นำสั่งสอนซึ่งกั๋นและกั๋น เปิ้นเยียะบ่ใจ๋ใส่บ่ถูกก็จี้นำเปิ้นไป ผ่อคอยดูแลปี้น้องเปิ้นบ้าน เปิ้นเยียะจะหื้อ เปิ้นแนะนำ เปิ้นสั่งสอน เปิ้นจี้นำ ปฏิบัติต๋ามเนาะ นะ ข้ององูเหรอ เนี่ย งองูเนี่ย งอไม้หมาดดู เนี่ยก็อันไม้หมาดนี่กะเนาะ ข้ององูนี่นะ ก็แปลว่าง้อเมื่อฮู้ว่าผิดนะ เวลาผิดก็ยอมว่าละผิด นี่ จอจานนี่ก็เข้าใจ๋เน่อ ศรัทธา จอจานนี่แปลว่าจริงใจ ไม่ใช่จริงโจ้ จริงใจ ไม่เสแสร้ง แน่ ศรัทธาญาติโยมตังหลาย ไม่เสแสร้งแกล้งทำ คือจริงอกจริงใจ๋ซึ่งกั๋นและกั๋นไป อันนี้นะ แล้วก็ฉอฉิ่ง ฉอฉิ่งนี่หมายถึงหยัง เฉยเมื่อใจ๋ฮ้อน ใจ๋ฮ้อนนี่ เวลาอากาศมันฮ้อน ใจ๋ก็ฮ้อนไปตวย แล้วก็เฮาก็ยอบยั้ง ยอบยั้ง ดับด้วยน้ำเย็นๆ เนี่ยเนาะ กิ๋นน้ำเย็นๆ เย็นอกเย็นใจ๋ ระดับ ระงับจิตใจ๋ตี้มันฮ้อนลงไป เนี่ย ชอช้าง ช่วยเหลือกัน คนเฮาต้องแบ่งปันแฮง แบ่งปันน้ำจิตน้ำใจ๋ เปิ้นเยียะก๋านทำงานหยังก็ดี เปิ้นขอความร่วมไม้ร่วมมือ ขอแฮงก็จ้วยเปิ้นโดยบ่าโดยแฮงเนาะ บางพ่องมีบ่ามีแฮงด้วยน้ำคำ น้ำคำ น้ำคำกำสอนอะ เนี่ย จี้นำเปิ้นนะ บอกเปิ้นปิ๊นหยังปิ๊นหยังเอ๊ะกะนะ จริงใจเฉยเมื่อใจร้อน ช่วยเหลือกัน ช่วยเหลือซึ่งกันและกัน คนเฮานี่อยู่ไหนถ้ามีความช่วยเหลือซึ่งกันและกัน เปื้อว่าชุมชนนั้นนี่เจริญก้าวหน้าแน่นอน เป๋นชุมชนตี้มีความสามัคคี สามัคคะสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น ศรัทธาญาติโยมตังหลาย ถ้าว่าเฮาต่างคนต่างอยู่ บ่จ้วยเหลือซึ่งกันและกันนี่ บ่เอื้ออาทรกั๋น อู้ อยู่ไหนก็บ่ม่วน เวลาปู้นกะ ศรัทธา เฮาบ่จ้วยเหลือเฟื่อฟายเปิ้น เวลาปู้นเฮามีก๋านมีงาน เฮาเป๋นเจ็บเป๋นยินอุ่นปู้น ใผมาผ่อมากอยเฮาเนาะ เออ ฉะนั้นก็ จ้วยเหลือซึ่งกั๋นและกั๋นเน่อ จ้วยบ่ได้ตางก๋ายก็จ้วยตางใจ๋ จ้วยปัจจัย จ้วยบ่าจ้วยแฮง อี้กะเนาะ ศรัทธาญาติโยมตังหลาย ตึงจะเอื้ออาทรกั๋นต่อไป จ้วยเหลือกั๋นและกั๋น ซอโซ่ นี่ ซื่อสัตย์ต่อกั๋น นี่ ซื่อสัตย์สุจริต จริงอกจริงใจ๋ซึ่งกั๋นและกั๋นไป ศรัทธา ยอเหรอ ยอผู้หญิง นี่ ญาติดีกั๋น ว่าเปิ้นว่า ญาติดีกั๋น จะไปหมางกั๋น จะไปบ่เข้าใจ๋กั๋นเนี่ย เปิ้นว่า หื้ออันเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น ญาติดีกั๋นว่า ซอโซ่นี่ซื่อสัตย์ ยอผู้หญิงนี่ญาติดีต่อกั๋น ดอเด็กละ ดูแลกั๋นเน่อ ศรัทธา ดอเด็กนี่นะ ดูแลซึ่งกั๋นและกั๋น เวลาฝ่ายใดฝ่ายนึ่งนี่นะ ศรัทธาเนาะ อย่างเป๋นกู้ผัวตั๋วเมีย กู้ตุ๊กข์กู้ยากกั๋น เจ็บเป๋นยินอุ่นก็ต้องผ่อก้อยดูแลกั๋น แน่ ศรัทธา เฮาต้องผ่อก้อยดูแลกั๋น เมื่อว่าเฮาอยู่ตวยกั๋น อยู่ตวยกั๋นมาอะ เวลาฝ่ายใดฝ่ายนึ่งเจ็บเป๋นยินอุ่นก็จ้วยกั๋นผ่อก้อยดูแล ดูแล ดอเด็กนี่ดูแลซึ่งกั๋นและกั๋น ต่อไปเป๋นตอเต่า นี่ ตอเต่านี่ติดต๋ามข่าวคราว นี่ ติดต๋ามข่าวคราว ข่าวสารบ้านเมืองก็ดี ข่าวเรื่องโรคภัยไข้เจ็บก็ดี ติดต๋ามนะ ติดต๋ามข่าวคราวกู้อย่างนะ เวลาหรือว่าลูกเต้าเหล่าหลานเหลนเฮาไปเยียะก๋านทำงานตี้หั้นก็ติดต๋ามข่าวคราว มีหื้อพ่องอยู่ดีกิ๋นหวาน เออ เนี่ยนะ เนาะ ต่อไปนะ ต่อไปก็เป๋นข้อตี้ ถอถุงนะ เจ้าตอเต่าติดต่อถามข่าวคราว ถอถุงนี่แปลว่าไถ่ถามทุกข์สุข นี่ ศรัทธา ไถ่ถามทุกข์สุข สารทุกข์สุขดิบ อยู่หื้อบุญมนเออ นี่นะ ก็ก๋านนักก๋านหนาเออ นะ ไถ่ถามทุกข์สุข นะ หื้อกั๋นและกั๋นเนาะ มีความสุขเออ สบายดีเออ เนี่ย ไถ่ถาม ทอทหาร นี่ ทำหื้อเปิ้นสบายใจ๋นะ ทำหื้อเปิ้น เปิ้นเฮาเนี่ยสบายอกสบายใจ๋เนี่ย ทอทหารนี่นะ ทอธง เธอคือเพื่อนเรา นี่ ทอธงนี่คือ เธอคือเพื่อนเรา นอหนูนี่ น้ำใจมีให้กันเสมอ นี่ มีน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋น คนเฮานี่ น้ำบ่อน้ำคลองยังเป็นรองน้ำใจ น้ำไหนๆ ก็ไม่เท่ากับน้ำใจ น้ำใจ๋ก็เฮาแบ่งปันน้ำใจ๋ซึ่งกั๋นและกั๋น ซ้ำเตอก็เฮาขอ เจ็บเป๋นยินอุ่นไปขอน้ำจิตน้ำใจ๋ เอารถไปส่งโฮงยากำลอ เอ้ยนะ ก็ไปได้ อันนี้แบ่งปันน้ำจิตน้ำใจ๋หื้อเสมอกั๋น ต่อไปลง บอใบไม้ นี่ บอใบไม้นี่เป๋นจาใด แบ่งปันความฮัก แบ่งปันความฮัก มีไหนเจริญรุ่งเรือง อยู่ไหนมีความสุขอกสุขใจ๋เนาะ ถ้าว่าเวลาบ่แบ่งปันน้ำใจ๋น่ะ แล้งน้ำจิตน้ำใจ๋ มีความฮัก มีแต่ความจัง มีความจัง ก็อยู่ไหนก็อยู่ฮ้อนนอนตุ๊กข์เนาะ ถ้าว่าอยู่ตี้ไหนมีความฮัก มีแต่ความจังกั๋นเนี่ย เดี๋ยวเกิดสงครามก่ะ ศรัทธาญาติโยมตังหลายเนาะ สงครามนี่ทำหื้อเดือดร้อนตึงโลกนะ ศรัทธา อู้ อันใดก็ปูดก็แปง น้ำมันก็แปงเอี้ยก่ะเนาะ เมืองน้ำมันเนี่ย เปิ้นฮบกั๋น ส่อเข้าว่าจะยืดเยื้อเอี้ย เปิ้นว่านะเนาะ น้ำใจแบ่งปันความฮัก ต่อไป แบ่งปันความฮักแล้วเนาะ ต่อไปปอปา โห หลายอยู่เนาะลุงเนาะ ปอปา ปลอบใจเมื่อท้อ เวลาเฮาท้อแท้นะ มันก็มีความท้อแท้เหมือนกั๋นนะ ว่าเปิ้นว่าโต บางเตื้อบางทีก็มีความท้อแท้ ก็มีความปลอบอกปลอบใจ๋นะ ซึ่งกั๋นและกั๋นไป ปอปา ปลอบใจเมื่อท้อ นะ ต่อไปผอผึ้ง เผื่อแผ่ความสุข นี่ เผื่อแผ่ความสุขซึ่งกั๋นและกั๋น เออ ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงว่ามีความปรารถนาดีหื้อศรัทธาใค่หื้อมีความสุขก๋ายสบายใจ๋นะ มีโรคภัยไข้เจ็บนี่ก็ขอหื้อมันหอมมันหายนะเนาะ ศรัทธา คันมันบ่หายก็ขอมันทุเลาเบาบาง บ่หยังจะเป๋นสุขภาพร่างก๋ายดีเนี่ยเนาะ มีเงินปันเงินหมื่นก็ต๋าม แต่ซื้อสุขภาพดีตึงบ่ได้เนาะ อันนี้มันพยาธิไผพยาธิมันเนาะลุงเนาะ พยาธิไผพยาธิมัน มันเป๋นมาได้ มันก็หายได้นะ ศรัทธาเน่อ ไปถ่อมันนะ ตุ๊ลุงก็เป๋นมากำนึ่ง ว่ามันซื่อเนี่ยนะ ไปนอนโฮงยาคืนเดียวนี่เตียวได้เลยเนี่ย กล้ามเนื้ออ่อนแรงเนี่ยดู ศรัทธา แล้วก็ดีแล้ว เติมน้ำเกลือสองกระปุก ฉีดยา เอา เป๋นว่าแคลเซียมอ่อนนี่นะ เปิ้นว่าหื้อกิ๋นก๋วยสีเป๊าสุกว่ะ เนี่ย เป๋นอย่างนั้น ศรัทธา นะ อ้าว แล้วเถิงไหน พอพานเนาะ เออ อันฝอฝาก่อนกะ เจ้าผอผึ้งเผื่อแผ่ความสุขซึ่งกันและกัน ฝอฝา ฝากผีฝากใคร่ได้ นี่ พอพานพูดจาดี อู้จาดีซึ่งกันและกันเน่อลุงเน่อ ฟอฟัน นี่ ฟอฟันก็ฟังกั๋นเสมอ ฟังกั๋นพ่องกะ อี้น่ะเนาะ พอพานนี่พูดจาดี อู้จาดีนี่เปิ้นเรียกว่าปิยวาจา อู้อ่อนหวาน เปิ้นเรียกว่าอู้ม่วนจ๋าหวาน บ่ใจ้ว่าปากหวานกุ่นสุม บ่ใจ้นะ นะ อันนี้เปิ้นเรียกว่าอู้ม่วนจ๋าหวาน ปิยวาจา ยิ้มแย้มแจ่มใส หื้อมีปราศรัยอักทักษา ทักทายปราศรัยซึ่งกั๋นและกั๋นดีนะ พูดจาดี แล้วก็ฟังกั๋นเสมอ เนี่ย ฟอฟันนี่ฟังกั๋นเสมอ พอสำเภาภูมิใจในตัวคุณ เนี่ย ภูมิอกภูมิใจ๋ มอบก๋ายถวายกั๋น คือว่าอยู่กั๋นกุ้มเฒ่าเต้าต๋าย ภูมิอกภูมิใจ๋ เมื่ออยู่กั๋นครบนะ ครบเทอม คือครบเทอมชีวิตอะ ลุ่มหายต๋ายจากกั๋นไป ก็ถือว่าเสี้ยงบุญซึ่งกั๋นและกั๋นไป กั๋นไป กั๋นฝ่ายจายก็ฝ่ายญิงมาตึงจากกั๋น แต่นั้นพบกั๋นเพื่อเจอ เจอกั๋นเมื่อจาก เนี่ย มาตึงจากกั๋นไปเนาะ แล้วก็มอม้า มอม้าเนี่ย มองโลกให้กว้าง นี่ บ่ใจ้หื้อกว้างอย่างเดียวเนี่ย มองโลกในแง่ดี นี่ จะไปผ่อคนตี้มันมาฮ้ายแล้วไปมองโลกในแง่ดี ก็คือว่าเปิ้นก็อาจจะไม่ดีนะ จะไปมองฮ้ายใส่เปิ้นนี่เนาะ แล้วก็อันนี้สำคัญนะ ยอยักษ์ยิ้มเสมอ ยิ้มเสมอเมื่อเจอกันเนี่ย รอยยิ้มเนี่ย ศรัทธาญาติโยม มันเป๋นอันก๋านลงทุนตี้หน้อยนะ ยิ้มไปเต๊อะนะ ส่งรอยยิ้มไป บ่ว่าศัตรูหรือว่าเป๋นมิตร นี่ มี ส.ส. เปิ้นจะเลือกตั้ง คนนั้นเปิ้นบ่มีสตางค์สักเต้าใดอะนะ เปิ้นบ่มีสตางค์เต้าใด แต่ว่าเปิ้นนั้นส่งรอยยิ้มนะ ยิ้มแย้มแจ่มใส อู้ม่วนจ๋าหวาน เอา ปรากฏว่าเลือกตั้งได้ชนะเลิศเนี่ยเนาะ อันนี้ก็รอยยิ้มเน้อ ยิ้มแย้มแจ่มใส ก๋านยิ้มนี่เป๋นก๋านลงทุนหน้อยนะ แต่ได้กำไรนักเนาะ รอเรือ แปลว่ารักคุณที่สุด รักคุณที่เป็นคุณเนี่ย บ่ใจ้รักคุณเท่าฟ้านะ รักคุณที่เป็นคุณเนี่ย ลอลิง ก่อนนี่ตุ๊ลุงนี่เล่นลิ้นบ่นำก่อนนะ เป๋นนักเรียนมันสมัยเมื่อก่อนนะ เราทั้งหลาย พวกเราทั้งหลาย เล่นลิ้นไปหมดอะ ไปบ่ใจ้หรอ ครูเปิ้นบอกนะ ไปใจ้จะได้ ลอลิงเนี่ยมันต้องลั่นลิ้น แต่มันได้ใค่ลั่นลิ้นนะเนาะ เพราะว่า รอเรือนี่รักคุณเป็นที่เป็นคุณ ลอลิงนี่ละเอียดอ่อนกับความรู้สึกนี่ รู้สึกนี่แต่ว่ารู้สึกเนี่ยนะ วอแหวนนี่สบายนะ วอแหวนไว้วางใจกันได้ คนเฮานี่ตี้จะไว้วางใจ๋กั๋นได้นี่ เปิ้นว่ามีหยัง ต้องมีความมั่นใจ๋ในเปิ้น ฝากหยังกับเปิ้นได้นะ ฝากเงิน ฝากคำ ฝากรถ ฝากลา เอาฝากไว้กำเน้อนี่นะ โอ้ ศรัทธาตุ๊ลุงหันคลิปวันนั้นนี่ น่ากลัวเนอะ มันมีมิจฉาชีพนะ มันมาอู้หยังกับคนนะ ในคุ้มมันมีกล้องส่องเนาะ กล้องวงจรปิดอะ มันน่ะก็วีแล้ว มันน่ะก็อันนั้นก็เดี๋ยวสะลึมสะลือแล้วนะ แป๋งหน้าตุ๋ยไว้นี่ กุ้มไว้นี่ อันตี้เหยื่อมันนะ ก็เดี๋ยวนี้จกเอาสตางค์ไปหมด จกเอาสตางค์ในถุงเสื้อถุงเสื้อ แล้วขี่รถเครื่องออกไป ก็เดี๋ยวนี้คนคนนั้นก็ย่ำจื้นด้วยนะ ยังกุ้มอยู่ฮะ แล้วว่ายรถปิ๊กมา รถเครื่องนะ สองคนนั้นก็เดี๋ยวมาบอกเฮ้อ เดี๋ยวเอากระแจมาหื้อกั๋นเนาะ มันนั้นก็คือว่ายไปรถ เอารถกระแจ เอากระแจหื้อเปิ้น เปิ้นขับสตาร์ทหนีไปว่ะ ดู เฮ้ย หมูคิงนะ สะลึมสะลือนะ ศรัทธาเนี่ย มันไปว่าไว้ใจ๋เนอะ ศรัทธาเนอะ มันเป๋นหยังแล้ว ผมกั๋วแล้ว ผมกั๋วแล้วไปว่าเด้อเนาะ ศรัทธา ว่าเปิ้นมัน วางแผนมาดีนะ ศรัทธาเน่อ บ่าเดี่ยวนี้มิจฉาชีพมันนักนะ จะไปลื่นเน่อ ข้าวยากหมากแปงนะ เนาะ ข้าวของเงินคำหาเข็ม หยังเปิ้นเอาหมดนะ ศรัทธา ฟังเขาเล่าหื้อฟังเนี่ย ตุ๊ลุงก็บ่ฮู้เนาะ น้ำคุเหลืองนี่บ่ยอมไปเนาะ พูดจาดีฟังกันเสมอ ภูมิใจ ยิ้มเสมอเมื่อเจอกัน รักคุณที่เป็นคุณ ละเอียดอ่อนกับความรู้สึก ไว้วางใจกัน แล้วก็ ส ค สระ ส ค สระ ศึกษานิสัยที่แท้จริง นี่ แน่ แล้วก็ ส เสือ เดี๋ยวมันจบ ส เสือ ส่งเสริมสนับสนุน ห อหีบ ห่วงใยกัน นี่ อ อ่าง เอาใจเขามาใส่ใจเรา แต่กั๋นเนาะ ก่อนเฮาว่าเปิ้นน่ะ แต่ไปเฮาเป๋นเปิ้นน่ะ เป๋นจะหื้อ เปิ้นก็เสียใจ๋ เจ็บใจ๋อย่างเฮาเนี่ยนะ ฮ นกฮูก เฮฮากับคุณได้ทุกเวลา จบ ศรัทธาญาติโยมตังหลาย ขอบคุณปี้น้องตังปู๊นเน่อ หนองหานสันทรายก็เนี่ยเนาะ ตี้เปิ้นส่งมาเนาะ ขอบคุณหลายๆ ก็ตี้จริงเนี่ยเปิ้นก็ได้อ่านกั๋นหมดอะ ศรัทธาญาติโยมตังหลาย แต่ตุ๊ลุงเอามาซ้ำบ่ได้นะ เอามาซ้ำมาย้ำบ่ได้เนาะ เปื้อหื้อศรัทธาญาติโยมเนี่ย ตี้ต๋าสีต๋าสาตี้เปิ้นฟังกับวิทยุเปิ้นได้ยินนี่กั๋นเนาะ เอาแถมกำนึ่ง ศรัทธาญาติโยมตังหลาย จะอู้เรื่องมงคลกั๋นเน่อ จะอู้เรื่องมงคลก่อน เป๋นนี่ข้อคิดนิทาน นิทานชาดก เป๋นมงคล 32 จ๊ะ มงคลคาถาเนี่ยเป๋นจาใด ก็ลองมาฟัง เปิ้นว่า มหามังคลชาดก มงคลคาถานะ เปิ้นว่า ณ เชตวันวิหาร พระพุทธเจ้าปรารภถึงมงคลสูตร จึงตรัสชาดกเรื่องนี้ เปื้อสอนหื้อภิกษุตังหลาย หันถึงเหตุผลแห่งมงคลแปดประก๋านเน่อ แปดอย่างนั่นละ ศรัทธาเน่อ เป๋นจาใดก็ลองฟังผ่อดู ในอดีตนะ พระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นลักขิตดาบส ลักขิตดาบสนะ บำเพ็ญเพียรอยู่ในป่าจ๋นสำเร็จฌานได้นะ มีลูกศิษย์ลูกหามากมายเน่อ ครั้งนึ่งศิษย์ผู้ตี้ไปบิณฑบาต ไปบิณฑบาตยังเมืองปาราณสี ก็ได้มีจาวบ้านมาใส่บาตรกั๋นนักกั๋นหลายเนาะ แล้วก็เปิ้นก็เลยกล่าวถึงมงคลคาถา ถามมงคลคาถากับตุ๊เจ้าหนุ่มเปิ้นฮู้แต๊ๆ กั๋นเนาะ ถ้าว่าบรรดาศิษย์ตังหลายนี่บ่ทราบบ่ฮู้อะนะ จึงกลับมาถามพระอาจ๋ารย์เนาะ ลักขิตดาบสก็จึงกล่าวว่า โอ้ ความเป๋นสวัสดิมงคลของบุคคลนั้นประกอบไปด้วยแปดประก๋านเกินเน่อ ลูกศิษย์ลูกหาตังหลาย ศรัทธาญาติโยมตังหลายอะเนาะ มีหยังพ่อง คือ หนึ่ง เป๋นผู้ตี้มีเมตต๋า นี่ มีเมตต๋าค้ำจุนโลก แล้วก็เฮามีเมตต๋าแล้วนะ บ่ว่าสัตว์สิ่งหิ่งห้อยก็ มันก็จะมาคอยถามหยังกับเฮา เตื้อก็เฮาเกยเอาข้าวอาหารหื้อมัน มันก็มาถ่ากิ๋นกับเฮาเองนะ แม้แต่ลูกหลานเนาะ เกยเอาหยังหื้อเขา เขาก็จะมาด้วยความเมตต๋า เมตต๋าเป๋นตี้นึ่งละ สอง ฮู้จักอ่อนน้อมถ่อมตนว่ะ ฮู้จักถ่อมตน อ่อนน้อมถ่อมตน คนเฮานี่ไปไหนนะ จะไปเอา เปิ้นว่าโง่ไม่เป็น เป๋นใหญ่ไม่ได้ จะไปปุขุนเตื้อกะ อันไปก็ว่า โอ้ วัฒนธรรมบ้านตูมจะอย่างอี้ มันต้องอย่างอี้ ต้องอย่างอั้น ไปลุอัน ไปลุประเพณีเปิ้นนะ อ่อนน้อมถ่อมตน ต่อไปเป๋นตี้สาม ข้อตี้สามนี่เปิ้นว่า ไม่ดูถูกชาติกำเนิดของมิตร นี่ มิตรแก้วสหายคำนี่เปิ้นซื่อใสต่อเฮา แล้วจะยาขะกูดเปิ้นจะตุ๊กข์ยาก ยากดีมีจ๋นจะใดก็ต๋าม จะไปดูถูกดูแควนเปิ้นเน่อ เนาะ ไม่ดูถูกชาติกำเนิดของมิตร ข้อตี้สี่ ไม่ทำลายมิตร เนี่ย ไปทำลายกั๋นบ่ได้นะ ไปหักหลังมิตรนี่บ่ได้นะ เนาะ ข้อตี้ห้า ภรรยาต้องรู้จักปรนนิบัติสามี นี่ อันนี้ก็มงคลแถมข้อนึ่งนะ มงคลข้อตี้หกนี่หยัง จงรักภักดีต่อผู้เป๋นนาย เป๋นเจ้าเป๋นนายเนี่ยนะ เฮาอยู่กิ๋นกับเปิ้น ก็ต้อง ฮู้จักจงรักภักดีนะ เป๋นคนขับรถหื้อเจ้านายก็ดี เป๋นหยังก็ต๋าม ก็หื้อมีความจงรักภักดี มีความฮักความเป๋นห่วงนะ คอยระแวดระวังหื้อกับเจ้านาย อันนี้ถือว่าจงรักภักดีต่อผู้เป๋นเจ้านายนะ มงคลข้อตี้เจ็ด ศรัทธาญาติโยม เจื้อในกฎแห่งกรรม นี่ อันกรรมนี่แน่นอน ศรัทธาญาติโยม เรื่องกรรม กรรมลิขิตนี่ ใผหลีกเลี่ยงบ่ได้ อย่างกรรมตังนอกตังโลกเนาะ ไปชดใช้กรรมตี้ในตาราง โอ้ มันจะแน่นอนเนาะ ก็เลยว่า เวลาว่าเปิ้นมีเงินก้างง่างก็ได้ ก็เริ่มติดสักกรรมหนีได้ แต่ว่าเคราะห์กรรม กรรมตี้มันจะติดสอยห้อยต๋ามเฮาไปเนี่ย มันตึงบ่ลืมเจ้าหรอก กรรมนี่นะ ชดใช้กรรมจ๋นได้ แม้แต่จาติหน้าจาติใดก็ต๋าม กรรมติดต๋ามไปกู้จาติอะ ศรัทธานะ แต่กรรมกับป้อกับแม่นี่จาติเนี่ยเนาะ เนาะ กรรมติดหัวจะหลุดคือจาติเนี่ย เนาะ เจ็ดนี่เชื่อในกฎแห่งกรรม ข้อสุดท้ายข้อตี้แปด ถึงพร้อมด้วยศีลเนี่ย สิ่งเหล่านี้เรียกว่ามงคลแปดประก๋านเนาะ โด มงคลแปดประก๋านเนาะ ศรัทธา เมื่อข้อความมงคลปรากฏแล้ว ศิษย์ตังหลายก็กลับไปสอนหื้อความมงคลแก่เจ้าบ้าน เจ้าบ้านก็ชื่นชมยินดีในมงคลทั้งแปดนะ เรื่องนี้ก็กาลต่อมา ศิษย์อาวุโสก็คือพระสารีบุตร ส่วนว่ารักขิตดาบสนั้นก็คือตถาคต ข้อคิดเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ผู้ที่มีมงคลทั้งแปดประก๋าน ย่อมได้จื้อว่าควรสรรเสริญเนาะ นี่จบ ศรัทธาญาติโยม มงคล 38 ยังจะมีแถมอยู่เนาะ ก็เดี๋ยวต๋อนสองเนาะ อันนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย เอาเรื่องมงคลมงคลมาอู้มาจ๋าเนาะ ในวาระโอกาสปี๋ใหม่ ปี๋ใหม่เมืองเฮา มาเล่าสู่จู้กั๋นฟัง ก็ดีก็จะเอากำบ่าเก่าเล่าไว้ มาเล่าสู่จู้ศรัทธาได้ฟังกั๋นแถม เวลามีบ่เลอะศรัทธาเนาะ เวลาตุ๊ลุงมีหลาย อปัณณกะเนาะ อปัณณกะปฏิปทา นี่เป๋นจาใด คือปฏิบัติไม่ผิดสามอย่าง อันนี้เป๋นหนังสือมาจากนวโกวาทเนาะ ศรัทธาเข้าท่าเหมือนกั๋นเนาะ เป๋นกำสอนกำแปลแม่นนี่หมด อปัณณกะปฏิปทา คือปฏิบัติไม่ผิดสามอย่าง ก๋านปฏิบัติสามอย่างนี่บ่ผิดสักอย่างเนาะ ศรัทธา ถูกต้องหมดอะ หนึ่ง อินทรีย์สังวร นี่ อินทรีย์สังวร ก็คือสำรวมอินทรีย์ตังหก คือต๋า หู จมูก ลิ้น กาย ใจ๋ บ่หื้อยินดียินร้าย ในเวลาหันฮูป หันรูปนี่นะ ฟังเสียง ดมกลิ่น ลิ้มรส ถูกต้องโผฏฐัพพะ รู้ธรรมารมณ์ด้วยใจ๋ นี่ อินทรีย์นี่แปลว่าความเป๋นใหญ่ดูในร่างก๋ายของเฮานี่นะ แล้วข้อตี้สอง เปิ้นว่า โภชเนมัตตัญญุตา นี่ ฮู้จักในประมาณในก๋านกิ๋นอาหารแต่ปอสมควร บ่นักบ่น้อย อันเนี้ย อาหารก๋านกิ๋นเนี่ย ศรัทธาญาติโยมเอ๋ย ก๋านเฮากิ๋นนักก็กัดต๊อง กิ๋นหน้อยก็ปอหิวโหยอยู่ ก็เปิ้นว่าเอาหมอกปานก๋าง มัชฌิมาปฏิปทา ก๋านคบก๋านเคี้ยวก๋านกิ๋น หื้อกิ๋นเป๋นระเบียบ อย่าเป๋นตุ๊เจ้า เป๋นพระเณรนี่ เปิ้นก็มีโดยเสขียวัตรอะ กิ๋นข้าวเปิ้นหื้ออ้าปากกว้างว่าหั้น เปิ้นหื้อกิ๋นดังเสียงจ๊อกแจ๊กจ๊อกแจ๊ก เปิ้นน่ะมามกำข้าวเถิงเก้ากำกั๋นเนาะ หื้อมันละเอียดว่ะ ดู เนี่ย มันละเอียดนะ ศรัทธา ข้อตี้สาม ชาคริยานุโยค นี่ ชาคริยานุโยคนี่ก็ประกอบความเปียรเนาะ เปื้อจะชำระใจ๋ของตนหื้อหมดจด บ่หันแก่นอนมากนัก นี่ กิ๋นแล้วก็นอนนี่ ผีปันปอนหื้อวันเจ็ดเตื้อ เอา เปิ้นอธิบายเพิ่มเติมเนาะ อินทรีย์สังวรนี่นะ ผู้มีอินทรีย์สังวรนะ ก็ย่อมบ่ยินดียินฮ้ายในวิตกทุกข์ร้อน บ่วิตกทุกข์ร้อนต่ออัน สภาวะแห่งอินทรีย์ เพียงฮับฮู้ว่า ไว้ว่า นั่นก็คือมันเป๋นธรรมดา มันเป๋นธรรมดา ผู้มีโภชเนมัตตัญญุตา ฮู้จักในประมาณในก๋านบริโภคอาหารหื้อปอเหมาะปอดี และก็ถูกต้อง ก็ย่อมเป๋นประโยชน์ต่อร่างกายเนาะ ปราศจากพิษภัยนะ ผู้มีชาคริยานุโยค คือตื่นตั๋วระวัง เปื้อบำรุง บำเพ็ญเพียรชำระจิตใจ๋หื้อหมดจด ย่อมมีสุขภาพดีเยี่ยม นี่จบลงไป เป๋นนวโกวาท มาเล่าสู่จู้กั๋นฟัง วันนั้นก็ได้ยินอาจ๋ารย์พระครูเขาเปิ้นอู้ อันนี้เรื่องอันนี้เนาะ อันนี้เฮาเอามาเล่าทบทวนหื้อฟังกำนะ ศรัทธาญาติโยมตังหลาย คืออันนี้มันเป๋นหนังสือ หนังสือของวัดสันเหมิงเนาะ นี่นะ มนุษย์มีเก้าจ๋ำปวกตวยกั๋นนะดู ศรัทธา เก้าจ๋ำปวกนี่มีหยังปะล้ำ ก็ได้ยินต้านพระครูเขาอู้กั๋นว่านั้นแล้ว เฮามาซ้ำแหมกำเนาะ มันจะมีหยังละนะ นึ่ง มนุสสะปริสุทโธ นี่ มนุสสะปริสุทโธ สอง มนุสสะอริโย สาม มนุสสะพรหมโณ สี่ มนุสสะเทโว เนาะ ห้า มนุสสะภูโต หก มนุสสะอสุรโย อสุรกายโย นี่ เจ็ด มนุสสะเปโต แปด มนุสสะติรัจฉาโน แล้วก็เก้าสุดท้าย มนุสสะนริโย นริยโก เนี่ย เก้าอย่างนี่มันมีเป๋นอย่าง เป๋นอย่างดีก็มี บ่ดีก็มีเนาะ ศรัทธาเนาะ นะ มนุษย์เฮามีประกอบด้วยเก้าอย่างเนาะ เก้าจ๋ำปวกดังต่อไปนี้เนาะ นึ่ง มนุสสะปริสุทโธ ก็คือหมายความว่าอันนี้ดีเนาะ ก๋ายเป๋น แปลว่าก๋ายเป๋นมนุษย์ แต่ใจ๋เป๋นพระอรหันตากั๋นเนาะ นี่ จิตใจ๋สูงส่งเนาะ อันนี้นะ จับว่าเป๋นตั๋วตี้ดีมากอะ สอง มนุสสะอริโย ก็หมายความว่า ก๋ายนี่เป๋นมนุษย์ เป๋นคนเฮาน่ะ แต่ใจ๋นี่เป๋นพระอริยสงฆ์ โด เอีย ใจ๋เป๋นอริยสงฆ์นะ สูงขึ้นไปแล้ว สาม มนุสสะพรหมโณ นี่ก็หมายความว่าก๋ายเป๋นมนุษย์นะ ก๋ายนี่เป๋นมนุษย์ ใจ๋นี่เป๋นพรหม โด ใจ๋เป๋นพรหม นี่ แล้วก็สี่ มนุสสะเทโว ตั๋วนี้สำเร็จเนาะ ก๋ายนี่เป๋นมนุษย์ แต่ใจ๋เป๋นเทพพยดาบ่เนาะ ใจ๋เป๋นเตวดาบ่นะ นี่นะ ก๋ายเป๋นมนุษย์ แต่ใจ๋เป๋นเทพพยดา เทพเทวดา นี่ ห้า มนุสสะภูโต อันนี้สำเร็จเหมือนกั๋นเนาะ ก๋ายเป๋นมนุษย์ ใจ๋เป๋นมนุษย์ เสมอตั๋วเนาะ ใจ๋เป๋นมนุษย์ ก๋ายก็เป๋นมนุษย์ ก็คือว่าอันเดียวกั๋นนะ หก มนุสสะอสุรกายโย นี่สำเร็จเนาะ ก๋ายเป๋นมนุษย์ ใจ๋เป๋น ก๋ายเป๋นมนุษย์ ใจ๋เป๋นอสุรกาย โห พอดี หมอ หมอ บ่เอา อันนี้มันดีแล้วเนาะ เจ็ด มนุสสะเปโต อันนี้สำเร็จเนาะ ศรัทธาเนาะ ก๋ายเป๋นมนุษย์ แต่ใจ๋เป๋นเปรต ใจ๋เป๋นเปรต ว่าดู ศรัทธา มนุสสะเปโตนี่นะ อันนี้มันเน็ตเนาะ มีฮู้บุญฮู้คุณหยังสักอย่างอะ แปด มนุสสะติรัจฉาโน อันนี้ซ้ำก๋ายเป๋นมนุษย์ ใจ๋เป๋นสัตว์ติรัจฉานบ่นะดู ใจ๋เป๋นสัตว์ต่างๆ ปู๊นนะ เก้า สุดท้าย มนุสสะอริยโก ก็คือก๋ายเป๋นมนุษย์ แต่ใจ๋เป๋นสัตว์นรกดู โอ้โห อันนี้บ่ดีสักอย่างเนาะ กำลุนนี่นะ ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ มนุสสะเปโตหมู่นี้นะ เฮาจะเป๋นมนุษย์ชนิดใด มนุสสะเทโวหมดอะ หมู่เฮาเจ้าข้าตังหลายเนาะ ก็คือว่าเปิ้นอยู่ในศีลในธรรม อาบน้ำฟังธรรมกั๋นไป อันนี้มาต่อ อันนี้ตำกำนึ่ง นี่ เปิ้นว่าไปก็บ่มีใผดา มาก็บ่มีใผต้อน ก็คือไปก็บ่มีใผแป๋งห่อข้าวหื้อสักอย่างเนี่ยกะ กำปิ๊กมาก็บ่มีใผมาต้อนฮับไว้นะ อันนี้เป๋นกำบ่าเก่าเน่อ ของป้อครูอำนวย กลำพัดนี่นะ หมายความว่าเจื้อใด เปิ้นว่าคนตี้อยู่เดี่ยว อยู่ปิดโสด อยู่โดดเดี่ยวเดียวดายนะ แม้จะมีใจ๊จีวิตอย่างสบายๆ แต่ก็ยังขาดคนตี้จะมาเป๋นเปื้อนกู้สนิท เปื้อนกู้คิดมิตรคู่ใจ๋ นี่ หมายความว่าเปิ้นมีกู้ข้างเต็มคิงงี้จ้ะเนาะ ก็เปรียบเอาไว้ว่า เวลาจะไปบ่มีใผจะมาจัดมาดา มาจัดแจ๋งแต่งดาตระเตรียม เสื้อผ้าอาภรณ์ ห่อข้าวห่อน้ำกำสาการเนี่ย มีใผจัดใผดาหื้อ เพราะมีแม่บ้าน แล้วก็เวลาเฮาไปตี้ไหนมาปิ๊กมาแล้วก็บ่มีใผมาคอยต้อนฮับ เอาใจ๋จ้วย เอาใจ๋ใส่ เก็บข้าวเก็บของหื้ออี้นะ อันนี้เปิ้นเปรียบเทียบเหมือนว่าคนเฮาอยู่เดี่ยวโดด อยู่เดียวดาย อยู่โดดเดี่ยวเดียวดาย มีกู้ข้างเต็มคิง มีเปื้อนกู้ใจ๋อี้นะเนาะ ก็จะเป๋นอย่างเอี้ย อัตตโนนาโถอีกอะเนาะ จ้วยตั๋วเก่าไป แล้วก็ต๋อนนี้เป๋นแม่ญิงจะไปนุ่งสิ้นล้ำโต จะไปไขโหล้ำบ้าน เออ ว่าแล้วกำง่าได้ นี่นะ อันก็คล้ายมาตะเนียมกำ ปี้น้องไก๋กิ๋นโหไก่ ปี้น้องไก่กิ๋นแสนมุย หมายความเจื้อใด เออ อันนี้ก็บ่เกยว่าเหมือนกั๋นเนาะ ปี้น้องไก๋กิ๋นโหไก่ ปี้น้องไก่กิ๋นแสนมุย ก็คือหมายความว่าปี้น้องตี้อยู่ไก๋กั๋นน่ะ เมินๆ นานๆ จะมาเกื้อกำนึ่ง เถิงจะมาได้นะ เถิงจะได้มาเยี่ยมเยือน หากมี เพราะว่าหากั๋นจะมี เมินๆ นั้นจะมาหากั๋น ก็จะมีแต่ความยินดี บ่มี มีอะหยังก็จะติดไม้ติดมือมาแบ่งปั๋นกั๋นกิ๋นเนี่ยกะนะ เอาโหไก่มาพ่องจ้ะ ส่วนว่าปี้น้องอยู่ใก้อยู่ฮิมกิ๋มใก้เนี่ย เออ มัน นั้นมันก็มีเรื่องกระทบกระทั่งกั๋นพ่องนะ จ๋นนั้นเป๋นเหตุหื้อเกิดก๋านทะเลาะเบาะแว้งกั๋นบ่อยๆ จ๋นต้องเปรียบเทียบเอาไว้ว่าอยู่ใก้ เปิ้นว่าอยู่ใก้กั๋นนี่ นั้นมันจั่งกิ๋นแสนขวานแสนมุยนะ นี่ อี้นะ สะดา โอ้ กูกึ๊ดฮอดปี้แล้ว ไอ้ล่ามันมาแอ่ว กูกิ๋นจิ๊นวันค่ำ คนเฒ่าฟ้าปี๋กั๋นนะ กึ๊ดฮอดไอ้ล่ามันมาหาปี้แล้วเนี่ย กูกิ๋นจิ๊นวันค่ำเนี่ย ก็เมินๆ เนี่ยเปิ้นมาดูน่ะ เฮาเนี่ยก็อยู่ตวยแม่ตึงวันน่ะ เออ อันนี้ของกิ๋นมีเนี่ย เดี๋ยวก็กิ๋นอันเด้อ เออ อันเฮาจะไปโต้งก่อน เออ บึดเมินก็เอาผักปังมาสักหาบเนี่ย กูลำ กูลำมัก คนเฒ่าฟ้าปี๋ เพลงเปิ้นได้มีหรอ เออ เพลงคนเฒ่าฟ้าปี๋นะ ปิ๊นแก่ ปิ๊นแควน หื้อฮักหมู่ ปิ๊นปู่ ปิ๊นยา ยายายนะ หื้อฮักหลาน เออ ก็มันไปต๋ามนั้นน่ะ เดี๋ยวนี้เนี่ย ต๋าหลานเน่อ ต๋าลูกเต้าเหล่าหลานน่ะ จะมาดำโหสะเก่า หื้ออันป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ยเขานะ เออ เขาลุกกรุงเทพฯ กรุง เขาได้เยียะก๋านดีอะ เขาก็ได้ซื้อแผ่นผ้าโคใบมาหื้อพ่อง ปัจจัยน่ะสำคัญนะ แม่หลวงเอ้ย ป้อหลวงเอ้ย อันนี้ไปซื้อกิ๋นยุกกิ๋นยาเน่อ อันนี้เอามานี่ 500 นะ เขาใค่น้อยไปละ เออ เมินๆ แน่มาหากั๋นไอ้น่ะ มาสะเก่าดำโห ป้อแม่ครูบาอาจ๋ารย์เนี่ย ปี๋ใหม่ปี๋หวาน บางเตื้อบางทีก็ไปหมดอะนะ ใจ๊ยาฆ่ากูล คนเฒ่าคนแก่ เอาผ้าเอาผ่อนหยังมาแจกหื้อคนเฒ่าคนแก่เอี้ยกะนะ ตี้เปิ้นตี้มันจะมีหน่อยนะ อันตี้เปิ้นมีเปิ้นก็เอามากะหาป้อหาแม่ ไปดำโห ไปตานโกเข้าเอ้ย ไปไหว้กู่ ไหว้กู่ปู่ย่าตายาย เอาข้าวแคบข้าวแต๋นไปไหว้ เอาน้ำขมิ้นส้มป่อยพระ พระพายเอ้ยเนาะ ต๋ามเตียน เออ ไปแก่ ปิ๊นแก่หื้อฮักหมู่ฮัก ปิ๊นแก่ปิ๊นแควนหื้อฮักหมู่ ปิ๊นปู่ปิ๊นยายายก็ฮักหลานนี่นะ ก็ปิ๊นกำนันผู้ใหญ่บ้านเนาะ เปิ้นแปลว่านะ ปิ๊นป้อหลวงกำนันผู้ใหญ่บ้านก็ต้องหื้อความ ฮักดูแลลูกบ้านเสมอ เอ้ยดู บ่ลำเอง บ่เข้าข้างใผ เข้าฝ่ายใดฝ่ายนึ่ง จึงจะเป๋นผู้ตี้จื้อว่าทรงคุณธรรม นี่ แล้วก็เช่นเดียวกับเมื่อว่าปู่ย่าก็ดี เป๋นปู่เป๋นย่า ก็ต้องมีความฮักหลานเต้าๆ กั๋น บ่ลำเอง บ่เข้าฝ่ายนั้นเข้าฝ่ายนี้ ก็คือฮักเต้ากั๋นนะ บ่เหลื่อมล้ำต่ำสูงตวยกั๋นนะ คือฮักเสมอกั๋นนี่นะ จบ ศรัทธาญาติโยม อันนี้เอามาเล่าสู่จู้กั๋นฟังเน่อ เป๋นกำบ่าเก่าเล่าไว้นะ ของป้อครูอำนวย กะลำพัดเนาะ ก็เดี๋ยวตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำเนาะ โบราณ กำโบราณ38 อย่าง มงคล 38 ชั่วโมงตี้สอง ต๋อนนี้ก็จะพักหื้อกำก่อนเนาะ ศรัทธา พักเบรกหื้อกำก่อนนะ ก็เดี๋ยวก็ค่อยมาอู้กั๋น ฟ้าฝนถ้าได้ยั้งกั๋นแล้วก็แห ศรัทธาญาติโยม ถ้าบ่ตกละกา ฟ้าฝนน่ะ ก็เดี๋ยวก็เฮา ก็ลองมาฟังกำเนาะ ศรัทธา เดี๋ยวก่อนเน่อ ตุ๊ลุงจะพักเบรกกำเดียวนะ ฟังเพลงสักเพลงก่อนเนาะ ภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปต๋ามบาปกรรมสร้างมา เกิดมาเป๋นคนบ้างมีบ้างจนเป๋นธรรมดา เหมือนเป๋นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตั๋วล่อนจ้อน ที่หลับที่นอนเหมือนกั๋นคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปต๋ามล้าง คิดสร้างแต่บุญเป๋นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง แม้นต๋ายเข้าโลง บาปกรรมเพราะโกงติดต๋ามเรื่อยไป ถึงเป๋นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมต๋ามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกนะ ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย รายก๋านนี้ก็เป๋นวันจันทร์ ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ตี้ฟังกั๋นตังหอตังเฮือนตังบ้านตังจองเอ๊ะกะ วันนี้เป๋นวันเนาหรือว่าวันเนาเน่อ วันห่อวันเหน็บ ห่อขนมขตุ้ม ขนตุ้มขนมกั๋น กะเกมกั๋นจะไปวัดไปวาวันพูกนี้นี่นะ แต่ตี้จริงวันนี้เปิ้นก็ขนทรายใส่วัดกั๋น ตานโก้ข้าวเจ้านี่ โฮมเจ้านี่ได้หลายถ้วยพอนี่เอา หยัง เพราะว่าปี๋ใหม่เปิ้นตานลาบไว้นี่มันก็มีอยู่ ก็มีหลายถ้วย มันก็ได้มอกปอแหน่เด้อ เอา แล้วก็เปิ้นก็มาตานขันข้าวขันน้ำกั๋นเนี่ยก่ะ ศรัทธาญาติโยมเนาะ พูกนี้เจ๊านี่ก็ซ้ำจะหลายก่ะ ครอบครัวใผครอบครัวมัน นี่ก่ะ เปิ้นก็จะมาตานโก๊ะข้าวไปหาญาติกาวงศาป้อแม่ ปู่ย่าตายาย ต๋ามจารีตฮีตฮอยเฮาตี้เกยประพฤติปฏิบัติกั๋นมา เฮาก็บ่ละกั๋น ปี๋ใดเดือนใดเฮาตานกู้ปี๋น่ะ ปี๋นี้เฮาบ่ได้ตาน มันบ่มีใจ๋อยู่หั้นนะ เอ๊ะ อี่แม่จะได้กิ๋นก่อแฮ อี่ป้อจะได้กิ๋นก่อ มันนึ่งขำใจ๋หั้นนะ ก็ตานอยู่ไหนก็ตานได้ซะนะเนาะ ตานไปเต๊อะ โก๊ะข้าวโก๊ะน้ำ เลี้ยงก๋ายเลี้ยงใจ๋ เปิ้นต๋ายเลี้ยงก๋าย เปิ้นต๋ายก็เลี้ยงโดยวิญญาณนี่ศรัทธา เฮาจะกึ๊ดเถิงป้อเถิงแม่ปู๊น เฮาเจ็บปินยินหยุ่น ยินอุ่นอยู่ในระหว่างอันตราย กึ๊ดเถิงเอาคุณป้อคุณแม่จ้วยลูกกำเนิด นั่นถ้าว่าไปปู๊นน่ะเนาะ นะ อยู่ดีกิ๋นได้เนี่ย บ่ใค่หันคุณเปิ้นนะ นะ บ่ใค่หันคุณป้อคุณแม่ เออ ซ้ำเตอก็ตึงมีแต่โด ก็ว่าใก้ตี้จะเฮาตกอับนักแก่ก้า หรือว่าสถานก๋ารณ์คับขันก้า กึ๊ดเถิงหาป้อหาแม่เนาะ ศรัทธาเนาะ อันนั้นก็ไปกั๋น ไปตานโก๊ะข้าวโก๊ะน้ำกั๋นเนาะ เปิ้นมีโทรหมดอะ วัดวาอาราม ไปตางใดก็มีก้าวัดวาอาราม โอ้ย วัดเฮา บ้านเฮาเมืองเฮานี่เป๋นดี แผ่นดินไหว แผ่นดินคาง ป๋าอานนท์ฟื้นคิง เฮาไปผ่อเมืองอันพม่าเป๋นดีอินดู ผินซากปลักหักพังหมด มรดกโลก มรดกโลกนี่นะศรัทธา วัดวาอารามเป๋นดีเป๋นงาม ทะลุปุปังหมด มันถ้าได้อยู่ตื่นนะเด้อ เอา ก็มันนี่ไหวแต๊ไหวว่า บ่เกยฮู้เกยปะนะ แม้แต่พระสงฆ์องค์เจ้าก็มรณภาพกั๋นจะหลายนะ คนบ้านแถวนั้นเป๋นปัน บุคคลศรัทธาเปิ้นว่ากั๋นนี่นะ แต่ว่าจะหนักเรื่องนั้นบ่ฮู้เด้อ มันเพราะว่าแผ่นดินไหวเนี่ย เปิ้นวัดความมันบ่ได้ ว่ามันจะมาเมื่อใดเนี่ย เปิ้นบ่สามารถตี้จะกะได้ บ่กะ มันบ่ทำนายตังหน้ามันได้ มันเหมือนอย่างอื่นเนาะ อันนั้นก็ โอ้ ขอแสดงความเสียใจ๋โตย ก็อินดูนะ เปิ้นลมโลก เปิ้นลมเกิด ลมแก่ ลมต๋าย เหมือนกั๋นหมดในโลกนี่เนาะ อยู่เฮาดีปลอดภัยก็ดีแล้ว ฮักษาไว้ดีๆ เน่อหลวงเน่อ ฮักษาธาตุขันธ์เฮาไว้ ยิ่งฝนตก เอ้ย เนี่ย บ่หื้อดีไปลุงหอลุงเหิน เดี๋ยวมันมื่น นะ กั๋วไปตกไปต่าวอีกอะ ไปตกไปต่าวอีกเนาะ ศรัทธา วันพูกนี่ก็ไปตานขันข้าวขันน้ำ ตานก๋องเจติยะ ก๋องเจดีย์ทราย ไปตานจอตานตุงไม้ก้ำสี ไม้ก้ำสะหลีมหาโพธิ์นี่นะ เปิ้นบางวัดเปิ้นก็สืบโหราจาต๋าตวยนะ เปิ้นสวดมนต์กั๋นเนาะ สวดมนต์กั๋นสืบโหราจาต๋า ซ้ำเติมเปิ้นก็เอาน้ำอบน้ำหอมไป เอาไปหอมกั๋นตี้สลุงหลวงอะหั้น ก็เปิ้นเจริญพระพุทธมนต์แล้วก็มาขอกั๋นไปนะ ขอไปพระไปพายบ้านจองหอเฮือนเฮาอยู่ดีมีสุขนี่ ซ้ำเติมก็เอาด้ายเอาฝ้ายมารวมกั๋น แล้วก็เฮาก็เอาไปมัดตู้โฮ่ เดี๋ยวนี้บ่ใค่มีแบบหั้นเนาะ เอาไม้สองอันมาปักไว้ตู้โฮ่สองปางข้าง แล้วก็เอาสายอันสินเนี่ยมามัด ขึงไว้ตางบุญนี่นะ ก่อนนี่จังหันน่ะ เดี๋ยวนี้ถ้ามีแฮก้าเนาะ แต่ก่อนนี่สุมาได้ลงเน่อ เปิ้นจะมีงานเสียศพก็เปิ้นเอาผาสาทผ่านไว้เนาะ ผ่านมาตางกองเฮาก้าเนี่ย หมู่ปากซอยหมู่กองนะ เปิ้นจะข่อมหม้อข่อมไหตึ๊ดตู้โฮ่กั๋นหมดอะ ศรัทธาเอ้ย นะ ข่อมหม้อข่อมไหตากผ้าตากโคก็เก็บไว้หมดอะ นะ สมัยเมื่อก่อนนะ แล้วนี่ก็อันน่ะ เอาอันทรายเนี่ย เอาทรายลูกวัดมาก็ เอามาหยอดตู้โฮ่ก้าอะ มันยังมีอยู่ ศรัทธานะ ก็เป๋นมงคลน่ะ เป๋นกุศโลบายตี้เปิ้นทำดีอะนะ บ่ใจ้ว่างมงายเดี๋ยวนี้นะ เนาะ มีกู้ภาคอะกะฮะ ตางเมืองฝางจะมีอย่างเงี้ยฮะ เมืองฝาง แม่อาย ไชยปราการ ตางลำปางก้า เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย เมืองลี้ เมืองลี้เนี่ยมีอยู่เน่อ แม่แจ่มก้า มีนะ วัฒนธรรมประเพณีเก่าเดิมเฮานี่นะ จะมีอยู่ตางเจียงใหม่ แม่วาง สันป่าตอง นั่นแหละเนาะ ก็มีก็ทำไป จะไปละฮีตเก่าฮอยเดิม สอนลูกสอนหลานไปนะ หื้อความ อย่างเปิ้นนั้น ตานโก๊ะข้าว ก็บอกลูกบอกหลานนะ ไปตานโก๊ะข้าวหื้อป้อแม่สู เดี๋ยวก่อนเน่อ ตุ๊ลุงต่างธรรมวันนี้นะ เอามาฟังเรื่องมงคล กำโบราณมงคล 38 มี 38 มงคล มงคล 38 นะ ลองไป หื้อลองฟังก่อนเด้อ กำโบราณ 38 อย่างกั๋นเน่อ เถิงจะโบราณ แต่ก็ยังตันสมัยอยู่ ยังตันสมัยอยู่ เป๋นจาใดตันสมัย ก็คือว่ามันมี 38 อย่างอะเนาะ มงคล 38 ประวันนึ่ง มะเดื่ออย่าฆ่า เปิ้นบ่หื้อก้าไม้เดื่อจ๊ะเนาะ สอง ป่าจ๊าอย่าหนี ก็จะไปหนีไปตี้ไหน ไหนๆ ฮอดได้เข้าป่าจ๊าอยู่ เวลาเฮาหมดลมหายใจ๋ สาม บ่ดีอย่าทำ สิ่งตี้มันบ่ดีเฮาก็บ่ต้องทำ สี่ บ่จ๋ำก็อย่าสอน ถ้าว่าคนมันบ่จ๋ำก็บ่ต้องสอนมันอะ มันเถิงบ่อั้นอะ อี้นะ ห้า คนงอนอย่าง้อ มันอธิบายหลายนะ มันหนักเนาะ หก คนล้ออย่าเคือง เนี่ย เปิ้นล้อ เปิ้นโอ้ เปิ้นว่าหื้อ เฮาจะไปเคืองเปิ้น ข้อตี้เจ็ด โก๋เปิงก็จะไปใจ๊ นี่ ก๋านใจ๊นี่เฮาต้องมีน้ำเล้งเขานะ ไปซื้อนี่มาก็บ่า เนี่ย เหลือนั้น อันตังทอน เอา เนี่ย เอาปัน อี้นะ แปด บ่ไปก็อย่าเข็น นะ ก็เปิ้นไปก็บ่ต้องไปเขเปิ้นไป เก้า ไม่เล่นก็อย่าชวน จะไปโจนเปิ้น 10 ตีลวนก็อย่าหนี อี้นะ 11 มีหนี้ก็อย่าเหนียวนะ มีหนี้ก็ใจ๊ จะไป เปิ้นว่าหื้อก็ จะไปอันหักหนี้หักสินเน่อ มีก็ใจ๊ไปเฮ เตื้อหน้าเฮามีแลนไปหาเปิ้นได้อยู่นะ คันเฮายืมเปิ้นมาแล้วบ่ใจ๊หื้อเปิ้นนั่นนะ คนบ่าเก่าเปิ้นว่า เต็ดหนามถุมตางว่ะ แหมกำเฮาตุ๊กข์ไร้เข็ญใจ๋ เฮาจ๋ำเป๋นมาไปยืมเปิ้น เปิ้นบ่หื้อแล้ว อันเก่ายังได้เต้านี้เอี้ย มันมีข้ออ้าง ข้อตี้ 12 ความเปลี่ยวอย่าปล่อย แน่ ข้อตี้ 13 ใจ๊บ่อยอย่าบ่น ข้อตี้ 14 คนจน ใจ๋คนอย่าเชื่อ ใจ๋คนเฮาไปเจอ ข้อตี้ 15 ลูกเสืออย่าเลี้ยง แน่ ลูกเสือลูกจระเข้ เปิ้นว่า ข้อตี้ 16 เสบียงอย่าขาดนะ เสบียงกังเฮานี่จะไปขาดนะ ข้าวน้ำโภชนะอาหาร เสบียงก็คืออาหารก๋านกิ๋นนะ เสบียงกังอะเนาะ ข้อตี้ 17 ฉลาดอย่าโกง นี่ ฉลาดแกมโกงนี่บ่ดี ข้อตี้ 18 ไม้โค้งอย่าดัด นี่ ไม้กดไม้โค้งนี่จะไปดัดมาซื่อมาตึมซื่อ ไม้เหล็ก ไม้เหล็ก เปิ้นว่าไม้กดเปิ้นเอามาแป๋งขอ เหล็กงอเปิ้นเอามาแป๋งเขี้ยว อี้นะ ข้อตี้ 19 ปากจัดอย่าด่า โตโร กั๋นเปิ้นปากจัดแล้วไปด่าเปิ้นกั๋นนะ เปิ้นจะใส่มาโผะโผะโผะนะ ข้อตี้ 20 ครูว่าอย่าเถียง กั๋นครูว่าแล้วจะไปเถียงนะ เปิ้นเป๋นครูบาอาจ๋ารย์เฮาเนาะ ข้อตี้ 21 บ้านเอียงอย่าขึ้น บ้านเฮาเบงนี่จะไปขึ้นเน่อ แล้วก็ข้อตี้ 22 ไม่กลืนอย่าอม ก๋านเฮาบ่กลืนอย่าอม แล้วก็ข้อตี้ 23 เนี่ย ยาขมอย่าคาย ยาเนี่ยมันเป๋นยาขมเนาะ หวานเป๋นลม ขมเป๋นยา เปิ้นตึงว่าอั้นนะ ข้อตี้ 24 เสียดายอย่าทิ้งนะ ก็เสียดายก็ไปเอาขว้างเอาไว้หั้นน่ะ ข้อตี้ 25 ไม่จริงอย่าพูดนะ ก็มันแต๊จะไปอู้เต๊อะ ข้อตี้ 26 แน่ เหม็นบูดอย่ากิน อาหารก๋านกิ๋นต๋อนเวลาหน้าฮ้อนนี่ บ่ดีนี่มันบูดไปกิ๋นเน่อ ต๊องเสียนะโลเน่อ ข้อตี้ 27 คนกินอย่ายุ เนี่ย คนกินอย่ายุ ข้อตี้ 28 คนดุอย่าต้า ปะโต้ มันโศกนะนี่นะเนาะ มือมันเถิงนะนี่นะ จะไปต้ามันเน่อนะ ข้อตี้ 29 คนบ้าอย่ายั่ว นี่ ข้อตี้ 30 คนกลัวก็อย่าไปแหย่เปิ้น ข้อตี้ 31 ก็คนแก่อย่าเบียด ข้อตี้ 32 คนเกลียดก็อย่าใก้ นี่ เปิ้นจังเฮาไปใก้เปิ้น ข้อตี้ 33 หมั่นไส้อย่ามอง นี่ ข้อตี้ 34 จองหองอย่าคบ นี่ ข้อตี้ 35 ไม่พบอย่าหา ข้อตี้ 36 หมูหมาอย่าเหยียบ เนี่ย ไปเหยียบมันน่ะ มันจะคบ ข้อตี้ 37 ได้เปรียบอย่าหยิ่ง สุดท้ายลงเน่อ ข้อตี้ 38 ผู้หญิงอย่าหลง นี่ อย่าหลงเน่อ แปลว่า จริงทุกข้อปฏิบัติได้ที่นะ ทั้งใจและกายว่ะ ย่อมมีความสุขความเจริญรุ่งเรืองก้าวหน้า สำเร็จสมหวังทุกประการ นี่ จบละ ศรัทธา อันนี้จากคำโบราณ 38 อย่าง ถึงจะโบราณแต่ก็ยังทันสมัย จากพุทธิธรรมคนเดิม จบลงไป ศรัทธาญาติโยม จบลงไป ศรัทธาญาติโยมตังหลาย พุทธิธรรมคนเดิม เปิ้นส่งมาเนาะ เนี่ย เป๋นกำแต๊พ่องตลกพ่องนะ กำว่าไปแล้วก็มีคติเตือนอกเตือนใจ๋ไปพ่องนี่นะเนาะ ศรัทธาญาติโยมตังหลาย แถมท้ายบทนี้โดยอันเดรัจฉาน สัตว์เดรัจฉานเนี่ยมันเป๋นจาใด เพราะว่ามันเป๋นตั๋วขวางนะ จะหื้อหมดน่ะ มันขวางนะ เดรัจฉานเนี่ยแปลว่าขวางนี่หว่า ก็สัญชีวชาดก มันว่าแล้วก็ฮะ อันนี้ นี่เหมือนเล่าสัญชีวชาดกเลยนะ เล่าแล้วกั๋นเนาะ ตี้มาจุบจีวิตเสือขึ้นมาน่ะ เสือขบโหต๋ายไป เอาอันนี้ วิถีของราชา วิถีของราชานี่ก็ ราชาวาทชาดก วิถีของราชานี่เป๋นจาใด ก็ ณ เชตวันวิหาร ณ เชตุพนวิหารนี่ พระเจ้าปเสนทิโกศลนี่เข้าเฝ้าพระพุทธเจ้า เปิดทูลถามเกี่ยวกับก๋านตัดสินคดีความในเรื่องอคติ พระพุทธเจ้าจึงตรัสชาดกเรื่องนี้เปื้อหื้อฟังความว่าเน่อ หมายความว่าในอดีตพระตถาคตของเฮานี่นะ เปิ้นเสวยพระชาติเป๋นโอรสของพญาเจ้าเมือง ก็คือพระเจ้าปาราณสี เมื่อเปิ้นได้อายุ 16 พรรษา 16 ปี๋นะ ก็ขึ้นไปครองราชย์แล้ว ได้ขึ้นครองราชย์ตั้งแต่เป๋นหนุ่มเนาะ 16 ปี๋ก็ได้เป๋นพระเจ้าแผ่นดินแล้วอี้นะ ปกครองไพร่ฟ้าประชาชนแผ่นดิน ปกครองเป๋นพระเจ้าแผ่นดินโดยราชพิธราชธรรมนะ ราชพิธราชธรรม และก็บ่ดำเนิน เปิ้นว่า และบ่ดำเนินพระราชหฤทัยโดยอคติทั้งสี่เน่อ อคติทั้งสี่นะ อยู่มาวันนึ่งในขณะตี้พระองค์นี่เปิ้นก่ำลังกลับสู่วังเน่อ ก็มาสวนตางกับราชรถของพระเจ้าพันลิกราชเนี่ย พระเจ้าพันลิกราช เปิ้นเป๋นพระราชาแห่งเมืองโกศลเน่อ สวนตางกั๋นมาเนาะ กษัตริย์ตังสองนี่ก็มีวัยวุฒิ อาณาเขตบ้านเมืองนี่ แล้วก็สมบัติเสมอกั๋น ก็คือปอๆ กั๋นน่ะนะ บ้านเมืองก็ปอๆ กั๋น อาณาเขตเนาะ แล้วก็ตังวุฒิ วัยวุฒินี่ก็ตะไคร่เต้ากั๋น สมบัติพัสถานก็ปอๆ กั๋นนี่นะ ทำหื้อบ่มีใผถอยหื้อใผอะนะ ก็คือมาปะกั๋นสวนตางนะ บ่มีใผถอยหื้อใผอะ ต่างคนก็ต่างทิฐิ บ่ถอยหื้อใผก็ราชรถมันมาขวางตางกั๋นน่ะ มึงต้องถอย กูต้องถอย มันมีกั๋นน่ะ จ๋นกระทั่งพระเจ้าปาราณสี ลองเปรียบเทียบโดยคุณธรรมนะ ลองเปรียบเทียบโดยคุณธรรมดู พระเจ้าพันลิกราชกล่าวว่าพระองค์เอาชนะคนดีโดยก๋านประพฤติดีเนี่ย คือชนะคนดีโดยก๋านประพฤติดี เอาชนะคนบ่ดีโดยก๋านประพฤติไม่ดี นี่ แต่พระเจ้าปาราณสีกล่าวว่า พระองค์เอาชนะคนประพฤติบ่ดีโดยก๋านทำดี เนี่ย หมายความว่าทำดีต่อเปิ้น แล้วก็ทำหื้อพระเจ้าภัลลิกราชเลื่อมใสว่า เปิ้นว่าอย่างนี้ เปิ้นเลื่อมใสกั๋นง่ายเนาะ จึงยอมถอยราชรถหื้อกับพระเจ้าปาราณสี ดู ในกาลต่อมานี่นะ ในกาลต่อมา สารถีของพระเจ้าภัลลิกราชนี่ก็คือพระโมคคัลลานะ พระเจ้าภัลลิกราชนี่ก็คือพระอานนท์ นี่ ในกาลบัดนี้แหละ ส่วนว่าสารถีของพระเจ้าปาราณสีนั่นก็คือพระสารีบุตร แล้วก็พระเจ้าปาราณสีนั่นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ผู้ตี้มีศีลย่อมมีแต่คนเคารพนี่ ผู้ตี้มีศีลธรรมกรรมฐานมีก้าคนเคารพนับถือเนาะ ศรัทธาญาติโยมตังหลาย คนเปิ้นจะเคารพนับถือ หื้อความไว้วางใจ๋ เคารพนับถือต่อพระเจ้าแผ่นดิน พระราชา พระเจ้าพญาเจ้าเมืองเอกอะ ต๋อนนี้ไปนี่ก็บทนี้ต่อไปเอา ศรัทธาญาติโยม มลทินนำกำนี่ มลทินนี่แปลว่ามลทินนี่บ่ดีเด้อศรัทธา มลทินนี่แปดประก๋านนี่ อย่างมนต์ตี้ไม่สวดไม่บ่นก็คือเป๋นมลทินนี่ มนต์ตี้เฮาสวดตึงวันตึงวันนี่ก็เป๋นมนต์ตี้ดีนะ มนต์ศักดิ์สิทธิ์เนาะ เพราะว่ามลทินมีแปดประก๋าน ได้แก่หยังพ่อง ก็คือมลทินแปดประก๋าน ได้แก่ หนึ่ง ข้อตี้หนึ่ง มนต์ตี้มีก๋านบ่ต้องบ่บ่นนั้นก็คือเป๋นมลทินนี่ เฮามีความฮู้ต้องบ่นมา เป๋นสวดโยโกฮ้องก็ดี เฮาสวดโยโกฮ้องตึงวันตึงวัน เข้าเฝ้าพระเจ้า กู้เจ๊ากู้แลง สวดมนต์ ก็ทำหื้อเฮาเนี่ยมีจิตใจ๋แจ่มชื่นเบิกบาน มีพยาธิโรคาก็อาจจะทุเลาเบาบาง ตุ๊ลุงได้ไปจ้วยงานตี้วัดป่าลานเนาะ ป่าลานเหนือนะ ก็ไปปะใส่ตุ๊ปีอำนวย ตุ๊ปีอำนวยนี่เปิ้นว่า โอ้ ผมฟังตุ๊ลุงตลอดเลยเหรอ เมื่อเจ๊าไว้นะ เมื่อแลงนี่เปิ้นฟังพุ้นน่ะ เปิ้นก็ว่า โอ้ เปิ้นบ่สบาย อาพาธหนักเนาะ ไปนอนอยู่บ้านว่า บ้านโยมป้อโยมแม่เปิ้น เปิ้นนะ บ้านเปิ้นพุ้นน่ะ จ๋นได้หลายเดือนน่ะ ต้านพระครูก็ไปแอ่วหาว่านะ แล้วก็เปิ้นนี่ชอบท่องบ่น เปิ้นเป๋นพยาธิเนาะ ชอบท่องบ่น แล้วก็ปอดีจะยังแควนมา เปิ้นก็มาวัด แล้วก็ก๋านตี้ว่าชอบท่องบ่น บ่นสวดมนต์ก็อันเนี้ย ก๋านได้สวดมันก็มีหั้นอย่างนึ่งว่าสวดตึงวันตึงวัน แต่เป๋นอานิสงส์ในก๋านท่องบ่นสวดมนต์นี่จ๊ะเนี่ย พยาธิพยามตี้อาพาธมันมาคุกคามร่างก๋ายนี่ก็ค่อยบรรเทาหายไป หายไปว่ะ ศรัทธา อันนี้เปิ้นอู้หื้อฟังนะ มันแต่ปิ๊นแต่น้อยมาเนี่ยเปิ้นชอบสวดมนต์ว่ะนะ สวดมนต์เป๋นประจ๋ำนะ แต่ตุ๊ปี้อำนวย ตุ๊ปี้อำนวยนี่เป๋นคนต่ำเน่อ บ่ใจ้สูงนะ ศรัทธา เปิ้นก็เป๋นพระลูกวัดนะ ของวัดป่าลานนั่น พระครูปิยศิลวิเชียรนี่เป๋นพระครูมาหรอ ตุ๊ลุงก็ไปนั่งสนทนากับเปิ้น โอ้ มีธรรมะหลายอย่างเน่อ เพราะว่าไปละแต่ก๋านสวดมนต์เนี่ยนะ สวดโยโกฮ้องเนี่ย พระพุทธเจ้าโด เข้าเฝ้าพระพุทธเจ้า หลวงพ่อต้านพระครูสาธุกิจจานานท์เปิ้นอบรมเป๋นประจ๋ำว่า ก๋านสวดมนต์นี่จะไปละนะ ก๋านเฮาอยู่ดีกิ๋นได้ เฮาสวดมนต์ตึงวันตึงวัน ทำหื้อวัดเฮานี่จุ่มเย็นนี่นะ บ่ฮ้อน จุ่มเย็นแล้วก็ลาภสักการะมันจะมาเอง บ่ต้องไปขวนขวายอะ นี่นะ แล้วก็เป๋นก๋านทบทวนบทสวดต่างๆ ตวย เป๋นก๋านเข้าเฝ้าพระเจ้าตวย แล้วเป๋นก๋านปลุกเสกตั๋วเองตวยนี่ เพราะว่าปลุกเสกตั๋วเอง เพราะว่าเฮาอยู่ เฮาอันต้องสวดมนต์ตึงวันตึงวันน่ะนะ ก็คาถาตึงหมดเนาะ ปลุกเสกตั๋วเองตึงวันตึงวัน บทสวดเฮาอันใดบ่ได้ เฮาก็ต้องสวดไป อันตี้เฮาบ่ได้ เฮาก็ดักไว้ มีหั้นเตื้อเนี่ย ไปสวดมนต์หมู่เนี่ยกะ แล้วก็ตุ๊ปอแหมตุ๋นเนี่ย เปิ้นก็ได้ปุญได้พีนะเนาะ สวดมนต์ไปอันตี้ไหนเปิ้นได้ก็เอาจัดดังแหละ ตี้เปิ้นได้เปิ้นก็ค้างตวยว่า ธรรมเฮาฮีตะปุ๊ดตะปุ๊ด จะเอาสวดกั๋นปุ๊ดดูนี่ เออ เปิ้นก็ค้างตวย ก็กั๋นได้ก็ดักว่าหั้นน่ะเนาะ ศรัทธาเนาะ เดี๋ยวนี้ยังแควนหน่อยก็ไปสวดมนต์ตันกำยังกะนี่เฮา มันมีแมสอย่าง ผ้าแมสปิด เออ เดี๋ยวมัน ปากมันจับกับเปิ้นอะ ต้องไปเลยอะ บน ข้อตี้หนึ่ง มนต์ตี้ไม่มีก๋าน ต่อไปข้อตี้สอง เฮือนตี้มันบ่มีความหมั่นบูรณะเนี่ย ก็เป๋นมลทินว่ะ เออ เนี่ย เรือนที่ไม่หมั่นบูรณะ ก็คือมันซ่อมแซม มันก็จะเป๋นมลทินเน่อ ศรัทธาเน่อ บ่ปฏิบัติปัดโป๋กวาดเผี้ยว รกรุงรัง แล้วก็มีก๋านว่า เวลามันเองมันหยังก็ก้ำก้ำสังกา บูรณะก็คือมาซ่อมแซมหื้อมั่นคงแข็งแรงขึ้นมาอีกอะเนาะ เฮือนของเฮานี่มันหมั่น ก็หมั่นบูรณะนะ หรือว่าหื้อมันมีความแข็งแกร่งขึ้นมา อันนี้ก็มันจะบ่เป๋นมลทินนะ ข้อตี้สามเนาะ ความเกียจคร้านเป๋นมลทินของผิวพรรณ ความเกียจคร้านนี่นะ ก็คันใผบ่อาบน้ำก็เป๋นมลทินของผิวพรรณเนาะ ข้อตี้สี่ ความประมาทนะ เป๋นมลทินของผู้ฮักษา เนี่ย ฮักษาเน่อ ฮักษากายวาจา ฮักษากาย ข้อตี้ห้า ความประพฤติชั่วเป๋นมลทินของผู้หญิง เนี่ย ของหญิงว่ะ เออ เนี่ย ข้อตี้หก ความตระหนี่เป๋นมลทินของผู้ให้ ผู้ให้ ข้อตี้เจ็ด อกุศลธรรม อกุศลธรรมตี้ลามกเป๋นมลทินทั้งโลกนี้แล้วก็โลกหน้า สุดท้าย ข้อตี้แปดเน่อ เราจะบอกมลทินยิ่งกว่านั้น คืออวิชชาเป๋นมลทินอย่างยิ่ง อวิชชานี่ความบ่ฮู้ดู อวิชชาคือความใบ้บอดเนี่ย เปิ้นว่านะเนาะ ความใบ้บอดต่างๆ แล้วก็จบลงไป กำบ่าเก่าเล่าไว้ นี่ จะว่าเป๋นข้อ เป๋นข้อก็หนักเหมือนกั๋นนะโยมเนาะ กำบ่าเก่านี่เปิ้นว่าเป๋นกำ เป๋นกำ กั๋นเฮาอธิบายก็จะยาวเนี่ย อ่านผ่านไปผ่อเนาะ ศรัทธาลองฟังผ่อเนาะ เออ ลองฟังผ่อ เป๋นจาใด กำเมือง สุภาษิตกำเมือง ข้อตี้หนึ่งเปิ้นว่ากบไก่ปากงู แน่ หนูไก่บอกไม้ จิ๊นเนาไก่ดังแมว อันนี้มันถูกกั๋นลูกเนาะ กบเขียดกั๋นเนี่ย งูเนี่ยมันได้กิ๋นกบกิ๋นเขียดเนาะ แล้วก็หนูนี่อยู่ไก่บอกไม้ เนี่ย มันเข้ากั๋นได้ เวลาแมวไล่มา มันก็ซุกอยู่ในบอกไม้น่ะ แมวก็เยียะหยังมันบ่ได้ จิ๊นเนาไก่ปากแมว แมวนี่สาบดังดีนะ แมวนี่นะ ป๋าจิ๊นป๋าทอด จิ๊นทอดเนี่ย แม่นมันฮู้หมดอะ อันมันดังแมวนี่นะ แล้วก็ข้อตี้สอง ไข่ห่มเย็น แปลว่า กันไข่เย็นหื้อไปอาบน้ำบ่อหิน นี่ กันไข่มีทรัพย์มีสินหื้อหมั่นไปก๊า นี่ กันว่าใค่ขึ้นสวรรค์จั๊นฟ้าหื้อหมั่นกิ๋นหมั่นตานเน่อหลวงเน่อ นี่ กำมัน อันนี้กำมันเปิ้นดีนะ อธิบายก็จะยาวเน่อ เปิ้นว่า กันไข่หื้อเย็นนี่หื้อไปอาบน้ำบ่อหิน นั้นมันเป๋นหินเน่อพ่องนะ แล้วก็มันเป๋นหินผา แล้วน้ำมันแจ่อยู่หั้นนะ น้ำนะ เฮาไปอาบแล้วมาโต้มันกัด ศรัทธา มันเย็นนะ เหมือนกับเฮาอยู่ตี้ไหน เฮามีน้ำธรรมกำสอนน่ะ เย็นอกเย็นใจ๋เน่อ ศรัทธาเน่อ มันเหมือนน้ำบ่อหินน่ะนะ เฮาไปอาบน้ำเมื่อใดก็มันตึงเย็นนะ เย็นอกเย็นใจ๋ เหมือนเฮาได้อาบน้ำฟังธรรมเนี่ยเนาะ ศรัทธา แล้วก็เฮาใค่มีทรัพย์สินน่ะ หื้อหมั่นก๊าหมั่นขาย หมั่นไปก๊าไปขาย ก๊าขายไล่ล่อง เฮาไปหันก่อนเนี่ย โอ้ย ศรัทธา เปิ้นก๊าเปิ้นขาย เปิ้นจ่างซื้อจ่างขายจ่างก๊า ไอ้นั่นก่อนนี่มันมีป้อก๊า มาป้อก๊าอันคนก๋างเนี่ยเนาะ สมัยเมื่อก่อนนี่ กั๋นว่าเวลาลำไยออกจอ มันมาซื้อกั๋นแล้วเนาะ ซื้อเขียวตกเขียวไว้แล้วนะ กั๋นว่าเวลาไปเหมาลำไยก้าเนี่ย กะว่า สักบอก 30,000 นี่ป่อยก่อหื้อนะ ก็กั๋นเจ้าสวนเปิ้นป่อยนะ มันจ่างก้าเนี่ย มันไปขายไป 50,000 กั๋นนะ อยู่บ่ได้ตุงกิ๋นได้ มันเอามาขายบุคคลตี้สามอะ 50,000 น่ะ มันอยู่บ่ได้กิ๋นบ่ได้นอนๆ น่ะ 20,000 แล้วเนาะ ซื้อ 20,000 น่ะ แล้วมันมาขายต่อ 50,000 น่ะ มันได้กิ๋นก๋ำไรไป 20,000 น่ะ โดยบ่ได้เยียะสักอย่างอะนะ บ่ได้ไปเก็บหยังอะ หมอตี้มาซื้อต่อนั้นก็ซ้ำได้กิ๋นก๋ำไรน่ะ โอ้ หอมจ่างกะได้ มาเนี่ย คันคอเฮ้ย อันเนี้ยเพราะว่าหมั่นก๊าหมั่นขาย หมั่นหิหมั่นหา หมั่นก๊าหมั่นขาย เป๋นป้อก๊าในขายเนี่ย เพราะว่าอยากมีทรัพย์สินก็หื้อหมั่นก๊า ใค่ขึ้นสวรรค์จั๊นฟ้า หื้อไปกิ๋น หื้อหมั่นกิ๋นหมั่นตานเนี่ย ศรัทธาญาติโยมตังหลาย หื้อหมั่นกิ๋นหมั่นตาน ก็ไปวัดไปวา เอ๊ะ กะศรัทธา เดือนจี๋ปี๋ใหม่ เฮาก็ไปวัดไปวา ไปกิ๋นไปตาน ไปทำบุญทำกุศล ไปใส่บาตรหยาดปกเนี่ยเนาะ แล้วก็อันนี้เปิ้นว่าข้อตี้สามนะ แก่ย้อนกิ๋นข้าว เฒ่าเพราะปี๋เดือนวันเนี่ย บ่ได้สำคัญอยู่ตี้อายุ คนเฮาจะเตยอายุหนุ่มน้อยแต๊ๆ เปิ้นจ่างเปิ้นฮู้เนาะ ไปวัดไปวา ไปกิ๋นไปตาน ไปใส่ขันแก้วตังสาม ก้ากำเปิ้นมีว่าจะหื้อ อันใดมันก็ได้หมดเนี่ยนะ คนหนุ่มคนกำแต๊ๆ อาราธนาศีล อาราธนาธรรม โยงเข้าบาตรกำสังฆาเนี่ย เป๋นมรรคนายกได้โลนะ เปิ้นว่าแก่ย้อนกิ๋นข้าว จังเตื้อเฮาก็อันตี้เลิกตี้เดิกเฮาก็บ่จ่างอะเนาะ บ่ได้เนาะ เฒ่าเพราะเกิดมาเมิน ก็เป๋นกำเล่าไว้เนาะ ศรัทธาญาติโยม แล้วอันนี้ได้ยินต้านพระครูว่าประจ๋ำเลย ข้อตี้สี่กั๋นเนาะ เปิ้นว่ากุ่นหม้อบ่ฮ้อน บ่เป๋นแต่ไห หากเป๋นแต่ไฟ บ่ใจ้กุ่นหม้อ นี่ ก็คือว่ากุ่นหม้อบ่ฮ้อน บ่เป๋นแต่ไหเน่อ หากเป๋นแต่ไฟ บ่ใจ้กุ่นหม้อ แต่ไฟมันลุกพอง ลุกพองเนี่ย มันก็ทำหื้อมันนานฮ้อนนะ มันนานฮ้อน แถมบทนึ่งนี่เปิ้นว่าจะหื้อนี่ แถมบทนึ่งนี่บทตี้ห้าเน่อ บทตี้ห้านี่เปิ้นก็บอกว่า กามตัณหาปาหื้อล่วงล้ำ บังเกิดไหม้สันดานเนี่ย กามตัณหา ตัณหาในกามคุณ กามคุณต่างๆ เนาะ กามตัณหา ภวตัณหา วิภวตัณหา ปาหื้อล่วงล้ำ บังเกิดไหม้สันดานเนาะ ข้อตี้หก แก่นต๋าเฮาดีๆ แต๊ๆ กวาดออกเฮ เอาบ่ากอกเข้ามายัดใส่ อันนี้ได้ยินตุ๊ลุงทองเปิ้นจังว่าเน่อ เปิ้นว่าของของเฮานี่ดีๆ ตังนั้น วัฒนธรรมของเฮามันดีอยู่แล้ว ศรัทธา ทำกิจกรรมหยังต่างๆ เนี่ยนะ โอ้ เวลาว่าเปิ้นจะกิ๋นจะตานนี่ มีก๋านไหว้พระรับศีล ปออาจ๋ารย์เปิ้นสุมาโคตาน โอกาสเว้นตานนะ โอ้ เป๋นดีโมนนะเนาะ จุ่มกิ๋นจุ่มตาน สุมาโด น้ำขมิ้นสุมปอย สุมาคารวะโด กายะตวาเร วจีตวาเร มโนตวาเร หมู่นี้นะ โอ้โห มันพูดปลาบปลื้มปีติยินดี แต่สำพองก็ว่า อัน เอาง่ายๆ นะ ตุ๊ลุง ปันปอนเลยสัปปี้ อันนี้เอาวัฒนธรรมตี้อื่นมาด้วยเนาะ เอาวัฒนธรรมตี้อื่นตี้มันใจ้ของล้านนาเมืองเหนือเฮามา เอ๊ะนะ มาประยุกต์ มันก็ผิดแผกแตกต่างกั๋นไป เหมือนกับวัฒนธรรมของเฮาเนี่ยมันดีอยู่แล้วนะ แก่นต๋าเฮาผ่อจัดกว้างจัดไก๋อะ อ่านธรรมหยังก็ได้หมดอะ กั๋นใส่แว่นนะ เอ๊ะนะ แล้วไปกวาดแก่นต๋าเฮาออกไป แล้วเอาบ่ากอกมายัด มันไปหันสัง ศรัทธาเนาะ มันไปหันสัง อ๋อ นี่เป๋นกำบ่าเก่าตี้กิ๋นอกกิ๋นใจ๋ ได้ยินตุ๊ลุงทองเปิ้นอธิบาย แต่ โอ้ แจ่มแจ้งดีแต๊ๆ เน่อ แก่นต๋าโตกวาดออก เอาบ่ากอก ยัดเข้าอี้นะ แถมบทนึ่งเปิ้นว่า อดซุ่มไว้กิ๋นหวาน อดเยียะเวียกเยียะก๋าน จักได้เมียงาม สมัยแต่ก่อนนี่เปิ้นเอาคนคักคนหมั่นปู้นโต เอามาเป๋นเจ้อเป๋นกู้ผัวโตเมียกั๋นนะ คนขี้คร้านเปิ้นบ่ใจ้เอาหรอก ศรัทธา คนขี้คร้านเปิ้นเอา ก่อนนี่ โอ้ย หล้า กั๋นเมือข้าได้ใผเอ้ยนะ เอ้ยนะ ซ้ำหัวมือมาหั้นเน่อ กั๋นมือมันจาผึดเอ้ยนะ เอาเต๊อะ อันนั้นน่ะ คักเอ้ยนะ มือมันจาคือมันเป๋นแก้ว มันบัก มันก๋ำขอบก บกก้ำหยังก้าเนี่ย มันตุ๊กหรอก มันคักมันหมั่นนะกะ ก็มือใสอย่างตีนนี่บ่เอาเน่อ ก็ก้านั้น ตาบอดกะ ตาบอดก็ไป ข้าวเย็นเนี่ย ข้าวนึ่งข้าวเย็นก็ไปปั่นข้าวเย็น ก็ปั่นข้าวเย็นมันแห้งนิดหน่อย มือมันแห้งเนาะ ข้าวมันแห้งตี้มือเนาะ โอ้ย ปอเอาคนเนี่ย เนี่ย บ่ฮู้จาผึด เป๋นว่าคนตาบอด อันนี้มันยาวแล้วกั๋น เฮายาว มันก็ฮักเหมือนกั๋นนะ แต่เป๋นลูกเขยเปิ้นแล้วเนี่ย ไถนาไป ไถนา ไถเท่านาไผ หัวไถไปหมดอะ แต่นา ขมยก ไถนาดะไปหมดอะ ป้อเมียมันก็ โอ้ ลูกเขย หันมาไถนาเปิ้นเยอะ ก็อี้กะป้อมันใจ๋กว้างหน่อย มันยังมาเน็ตอะ ปลดนา ปลดแอก ปลดควาย แล้วก็ปลดก้อนน้ำใส่อัน จอมปลวกบะ บะ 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 โห อัน ลูกเขย ไปก้อนน้ำใส่จอมปลวกเยอะน่ะ มันนึกว่าหลังควาย โอ้ ก็อัน อินดูว่าน่ะ ควายมันฮ้อนไหน มันว่า เอาไว้ปลูกผักปลูกไม้ ผมว่าหอมโดนหอมไผ่ ไปหยิบใส่หัวป้อ ไปหยิบใส่หัวป้อเมียนี่ โห ป้อ ลูกเขย มาหยิบใส่หัวป้อเมียเยอะน่ะ ก็มันหันหมวกมันหันใบ มันจะซื้อมาหื้ออี่ป้อ อันนี้ลุงใจ๋กับฮ้องว่ามันยาวว่าไงหลงเนาะ โอ้ ว่าไปแต่ผึดอะว่าเนี่ยเด้อ ว่าไปแต่ผึดอะ ยังบ่จบตัวเนาะหลงเนาะ อ้าว ต่อไปเถิงตี้นี่แล้ว อดเปรี้ยวกิ๋นหวาน อดเยียะก๋านได้เมียงาม ต่อไปนี่ข้อตี้แปด อดส้มได้กิ๋นหวาน อดสารได้ซ่า นี่ ซ่านี่เปิ้นเขียน เปิ้นแป๋งโดย สันเตื้อเอาโลดแป๋งก็งามอะ ศรัทธา ผ่อลอ จิตรกรรมเปิ้นนะ ฝีมือเปิ้นเอาโลดแป๋งก็มีนะ เปิ้นสานซ่า กิ่วปูกิ่วดอย ผ่อหัน เนี่ย กิ่วคูนเฮาผ่อบ่หัน แต่กั๋นเนาะ ศรัทธาญาติโยม คนเฮานี่มันพลิกแพลงได้นะ บทตี้เฮาจะพลิกแพลงในกั๋นเดียว บทพลิกแพลงเป๋นดีก็ได้ เป๋นฮ้ายก็ได้นะ บางเตื้อบางทีนี่ วันนี้เฮาอยู่สุขสบาย พูก เฮากลับเป๋นตุ๊กข์ไปอะ บางพ่องก็ตุ๊กข์มาเนี่ย พลิกแพลงมา กลับสบายน่ะ บางพ่องก็สบายยามหนุ่ม ตุ๊กข์เมื่อเฒ่า พ่องก็ตุ๊กข์เมื่อเฒ่า สบายยามหนุ่มเนี่ย มันก็บ่แน่เหมือนกั๋นเน่อ ศรัทธาเน่อ เอามันจบไปก่อน อดส้มกิ๋นหวานแล้ว แล้วก็อดสารได้ซ่า กิ่วปูกิ่วดอย ก็เพิ่งผ่อหัน เหลือปานนั้นจันได้เป๋นแก่วัด อ้าว อันนี้หยังแหมนี่ ก๋องอัปปี๋ตี๋บ่ดัง แน่ ก๋องอัปปี๋ตี๋แล้วบ่ดัง ก๋องตี้มันอัปปี๋มันตี๋บ่ดัง แต่ก๋องตี้เปิ้นบ่ตี๋นี่ตี๋ มันดังคนเดียวมันนะ มันดังคนเดียวนี่เปิ้นเปรียบเทียบหลายอย่างเนาะ อันนี้ไปเป๋นบทตี้ 11 เน่อ ใค่ต๋ายโหง หื้อหมั่นขึ้นต้นไม้ ดู ใค่ต๋ายเมยต๋ายไข้ หื้อหมั่นนอนเมื่อวัน ปุดโธ่ จะได้ย่างหื้อพ่องก็อย่านอนก๋างวัน ตุ๊ลุงเนี่ยนอนหมั่นมาก็บ่หมั่นก็แล้ว แต่เฮาลุกเจ๊าเนาะ ลุยลายมานอนในเตียงเนี่ย ตุ๊ลุงเนี่ยมันตื่นเจ๊า ตื่นเจ๊าลุกเจ๊านะ แล้วก็หลับเจ๊า ปฏิบัติปัดกวาดเมื่อเจ๊าเมื่องาย แล้วก็ลุยลายมาหลับหื้อยีบนึ่งเอ๊ะกะนะ ชดเชย มันตื่นเจ๊า เนี่ย เปิ้นว่านะ ใค่ต๋ายโหงก็หื้อหมั่นขึ้นต้นไม้ ใค่ต๋ายเมยต๋ายไข้หื้อนอนหลับเมื่อวัน ก็นอนหลับเมื่อวันก็สักบึดสักเมื่อ เปิ้นตึงเมานอนกั๋นดู ได้กิ๋นข้าวตอนแล้วก็นอนเห็นกำนึ่ง ยายเม็ดข้าวนะ สะดุ้งตื่นมาก็เยียะก๋านต่อแถม ก๋องจังไรบ่มีใผตี๋ก็ดัง อันนี้ว่าไปแล้ว คนขี้เกียจ คนมักโขดนี่นะ มักเสียของเนาะ คนขี้เกียจ วงเล็บโขดเนาะ มักขม เนี่ย คนขี้โขดนี่มักขม คนต๋า เปิ้น คนมารมักส้ม คนบ่หล่มกิ๋นส้มเมื่อเจ๊า แน่ คนบ่หล่มกิ๋นส้มเมื่อเจ๊า คนขี้เกียจนี่มักขุมนะ มันก็บ่เสมอไปก้า ตุ๊ลุงก็บ่ใจ้ขี้เกียจเนี่ย ขึ้นมักขุมอยู่เนี่ย ขุมริ้ว เออ คุณแม่ม่านนี่มักส้มเนาะ มีหั้นแถมบทนึ่งนะหลวง เปิ้นว่าหื้อก่อ เปิ้นว่าเป๋นคำคล้องจองนะ เปิ้นว่า อ้อยกับจ๊าง แม่ฮ้างกับหนาน ส้มกับแม่ม่าน หวานกับคนเฒ่า แต่มีแต้ม มีแต้มหมดเด้อ หวานกับคนเฒ่านี่นะ อ่ะ เอาว่าต่อไป ตุ๊เดิมแล้ว คดออกแป้เจ้า คดเข้าแป้ของ อันนี้ก็คือเปิ้นอธิบายเนาะ แล้วก็ หันเปิ้นมั่งมี อย่าไปใค่ได้ นี่ หันเปิ้นขี้ฮ้าย อย่าไปดูแควน เออ อันนี้นี่ได้ยินบ่อยๆ เนาะ หันเปิ้นมั่งมีสีสุขนี่ก็จะไปขอยเปิ้นนะ เพราะว่าบุญของเปิ้น วาสนาของเปิ้น เปิ้นมั่งเปิ้นมี เปิ้นเต้าเหียแล้ว เปิ้นเต้าเหียแล้ว เปิ้นบุญกุศลเปิ้นจัดแล้ว ปางหลังจะเปิ้นมามั่งมามีเนี่ยเนาะ มันจะตุ๊กข์มันก็บ่ก็มีนั่นนะ แล้วก็เปิ้น หันเปิ้นขี้ฮ้ายขี้ไร้เนี่ยเนาะ จะไปดูถูกดูแควนเปิ้นเน่อ นะ กำพร้าแม่ตี๋นแขวน กำพร้าปอนี่ยังแควนบ่ นี่ กำพร้าปอนี่ยังแควน แต่ว่ากำพร้าแม่นี่ตี๋นแขวนตลอด แถมหน่อยเดียวเน่อหลวงเน่อ จะจบละ หนูเกตหื้อก๋องโหล อันนี้นี่ตีความกว้างเน่อ เพราะว่าลูกเต้าเหล่าหลานเหลน ลูกศิษย์ลูกหา ใผก็ต๋าม เป๋นลูกเป๋นเต้า เป๋นผัวเป๋นเมียก็ต๋ามเต๊อะ อย่าไปเกตหื้อก๋องโหล ก๋องโหลน่ะก็คือโลงเน่อ อย่างสมมุติว่าป้อแม่เนี่ยเนาะ เปิ้นอยู่เฮือนโลงเนี่ย ลูกเต้านี่อยู่เฮือนน้อย ลุงตั้งไปแล้ว จำเตอก็โขดหื้อป้อหื้อแม่นี่ มันขึ้นสู่ลุงหา เออ เวลาบทตี้ว่าคับขันมา ก็ขึ้นเฮือนโลงอยู่เนี่ย เปิ้นเรียกว่าหนูเกตหื้อก๋องโหล หนูเนี่ย เวลามันไปจับใส่แมวก้ามหยังอะไรมา มันก็ซุกเข้าตี้ก๋องโหลน่ะ แมวก็เยียะหยังมันบ่ได้นะ แต่เหมือนกับเฮาไปเข้าหาอ้อมอกป้อแม่นะ ขอความช่วยเหลือจากป้อจากแม่เอี้ยกะนะ หนูเกตหื้อก๋องโหล ได้ยินหมั่นเหมือนกั๋นนะโลงเนาะ นะ ได้ยินหมั่นเหมือนกั๋น แล้วก็ อันนี้เปิ้นว่า ควายยังฮู้จักไถนา นะ หมายังฮู้จักเฝ้าบ้าน คนขี้คร้านบ่ฮู้เยียะก๋าน เยียะเวียกเยียะก๋าน มันตึกๆ ไอ้หั้นน่ะเนาะ คนเยียะเวียกเยียะก๋าน คนบ่เอาก๋านเอางาน มันตึกไอ้ตี้หั้น เออ จั่งก่อนนั้นตุ๊ลุงเกยเล่าผ่อ วันนั้นมาขี้คร้านเนี่ยก็ไปนอนถ่าต๋ายอยู่ปู๊นน่ะ ห้องป่าแหวอะ หลับไปสักกำเนี่ย ตั๋วผีประชุมก็ตี๋แล้วก็ลกก๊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 กอะ วันพูกนะ หื้อไปปากั๋นไปลองเมืองเน่อ ห่อข้าวตอนติด วันนั้นว่า โอ้ ก็ต๋ายแล้ว แล้วบ่เยียะก๋านใหญ่เลย แล้วมันต๋ายครับ ปิ๊กเฮือนหรือเปล่า เอ้ วันนี้คันคอมันใค่ไอมันเด้ หนูเกตก๋องโหล แล้วก็ควายยังฮู้ไถนา หมายังฮู้เฝ้าบ้าน คนขี้คร้านบ่ฮู้เยียะเวียกเยียะก๋านหยังสักอย่าง กิ๋นกิ๋นแอ่วแอ่ว หลิ้นหมากแก้วไฮโล คบเปิ้นคบฝูงคบแว่น ตึงเวลาก็มากิ๋นข้าวเอ๊ะ กิ๋นข้าวแล้วก็ออกแอ่วแถมเอ๊ะ บ่ได้ก๋านได้งานสักอย่าง คนขี้คร้านนี่นะ จั่งเตอขี้คร้านไปไหน นอนแบกหมอนวันค่ำ อี้ก็ถ้าจะมีอยู่เน่อ จั่งเตอก็ โอ้ นั่งกุ้มผ่อเฟซผ่อไลน์ เออ มีอยู่เหมือนกั๋นนะ จับใจ๋แฮ้งก็บ่แน่นใจ๋กา จับใจ๋หมอยาพยาธิบ่สู้ อันนี้นี่มีฟังบ่อยๆ เนาะ ศรัทธาได้ยินกำบ่อยๆ อะ จะเตอถูกใจ๋เฮาแต่ บ่ถูกใจ๋คนอื่นแถมหมอเอี้ย คนเฮานี่มันจะว่าจะเหมือนกั๋นหมดนะ อันเปิ้นจะไปมีก๋านพนันเกิดขึ้นเยอะ เพราะว่าความหันมันบ่ตรงกั๋นน่ะ เฮาว่าแดงบ่ะ มันว่า เฮาว่าน้ำเงินบ่ะ เนี่ย มันก็เลยมีก๋านพนันเกิดขึ้นเนาะ จับใจ๋หมอยา พยาธิบ่สู้นำแล้ว เนี่ย แล้วก็คนเฮามนุษย์เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ นี่ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เนี่ย ศรัทธา เฮามากึ๊ดผ่อ มัจจุราช อันว่าความต๋ายเนี่ย มันจ้องเฮาตลอดเวลาโลด บ่ฮู้ว่ามันจะมาจับใส่เฮาวันใด เฮาก็ฮู้กาวันเกิด แต่ก็บ่ฮู้วันต๋าย ว่าความต๋ายมัจจุราชมันจะมาหัน มันจ้องเฮาตลอดเวลานะ แต่มันบ่ได้โอกาสบ่ได้ เปิ้นตึงว่าดูในธรรมนะ ในหนังสือวิสุทธิมรรคเปิ้นตึงบอกไว้ ว่าคนเฮานี่เปิ้นเปรียบเหมือนโค เหมือนโง่ ลูก แล้วถูกนายโคบ้านไล่ต้อนมาติ๊กๆ อะ เอาไม้แส้ฟาดมาเด้อ ติ๊กๆ อะ เป๋นหมู่เป๋นจุมนะ เฮาไปมันก็ฟาดมาอะ อันนายโคบ้านน่ะก็คือมัจจุราชน่ะเนาะ มันก็ขับไล่เฮาไปสู่หลักประหารติ๊กๆ อะ โคหรือว่าโง่น่ะ ก็มันก้าวไปบาทนึ่ง เฮาก็ใก้ความต๋ายไปบาทนึ่ง ก้าวนึ่งเนี่ย มันก็กระหนาบเข้าไปติ๊กๆ เมื่อเถิงหลักชัย ต่างคนต่างไปแล้วกำนั้นนะ ต่างคนก็ต่างไป ภพใผภพมัน ทำดีก็ไปสู่ตี้สวรรค์ ทำบ่ดีก็สู่ห้องอบายเนี่ย ในธรรมเปิ้นว่าเนาะ ศรัทธาเนาะ เนี่ย มัจจุราชจักกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ ความต๋ายนี่มันตึง เอี้ย เฮามาศรัทธาเอ้ย เฮามากึ๊ดเอาง่ายๆ ตี้เปิ้นอุปัตวเหตุ ตึกถล่มก้ำสังกาเนี่ย มันเหมือนกับอันสมัยเมื่อก่อนเนาะ ตี้ว่าอันแผ่นดินสลูปนะ ถ้าจะเป๋นอั้น ว่ามันแต๊นได้จิตออกลางใช่ไหมนะ มารับบอบเนี่ย แล้วก็ขี้ฝุ่นออกมุ่งมุ่งเนี่ย ศรัทธาเอ้ย เปิ้นเซาะหาก็ปะกั๋นเสี้ยงแกเนาะ ศรัทธา เนี่ย อันนี้มันเป๋นความหายนะอย่างยิ่งเน่อ เฮาบ่ฮู้วันเกิด เฮาบ่ฮู้วันต๋าย เฮาฮู้วันเกิดอะนะ ศรัทธา ฉะนั้นก็จะไปประมาทเน่อ มีความตื่นโตในบุญในกุศล เดือนจีปี๋ใหม่ก็ไป ไปไหนดู ก็ไปวัดพวกอะ ไปวัดพวกอะ ไปหื้อก็ไปทำบุญนั่นนี่เนี่ย ไปตานโก๊ะข้าว ไปทำบุญตาน ไหว้ไปน่ะ โอ้ เถิงไหนแล้ว มนุษย์คนเฮาเกิดเกิดต๋ายต๋าย จีวิตหาตี้สบายตี้ไหนบ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เนี่ย แถมบทนึ่งเปิ้นว่า หื้อกิ๋น กิ๋นหื้อปอขาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๋ ไข้หื้อปอนอนเนาะ มีหลายบทเนาะ ศรัทธา กิ๋นหื้ออิ่มต๊อง นุ่งหย่องหื้อปอใจ๋ ใผว่าจะใดเป๋นเรื่องของข้า กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบาย เกิดสุขไปหน้า โด เนี่ย นี่กำสุภาษิตกำเมืองนะ มีแถมหน้านี่ก็โด เอาเฮ็ดตะอีกกั๋นเนาะ ศรัทธาเนาะ เป๋นหนังสือของอาจารย์นิพนธ์เน่อ อาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ดนะ เปิ้นมอบหื้อตุ๊ลุงนะ เมินแล้วนะโด หลายปี๋แล้วกะ เอามาแก้ขัดหื้อศรัทธาได้ฟังกั๋นเนาะ เมินๆ นี่ก็มาอ่านนะครับ ก็วันนี้ก็ได้บริหารเวลามาเน่อ ศรัทธา ตุ๊ลุงว่าจะปันป้อนอันปี๋ใหม่ อาจ๋ารย์พระครูเปิ้นส่งมาหื้อนะ เดี๋ยวก่อนเน่อ จะปันป้อนปี๋ใหม่หื้อสักบท พูกเจ๊านี่ก็ฟังกั๋นต่อ พูกเป๋นพญาวันเน่อ ศรัทธา จะเตสน์ อาจจะเตสน์ธรรม มันนี่ฟังนะ เตสน์ธรรมหยังตุ๊ จะได้สืบจะต๋าจ้า ไอ้เนาะ ศรัทธา ก่อนไปวัดไปวาเนี่ย สืบจะต๋า หื้อเป๋นมังคละ เป๋นมงคล นี่นะเนาะ สืบโหราจะต๋า เป๋นธรรมสาราการิวิจจสูตรเนาะ อดถ้าดับฟัง แล้วก็วันพูกนี่ก็หลังจากตี้เฮาได้ทำบุญแล้วก็ใส่บาตร บางทีเปิ้นก็ใส่บาตรอันนี้ตวย ใส่บาตรอัน อันนี้ทำอย่างก้า อันนี้เปิ้นปันปอน เนื่องในวาระดิถีขึ้นปี๋ใหม่สงกรานต์นี่ อาราธนาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ ได้โปรดอำนวยปอนหื้อตันและครอบครัวเน่อ จงมีแต่ความสุข ความโจคดี ความสุข และก็มีความสมหวังในสิ่งตี้ปรารถนาทุกประก๋าน ขอหื้อบุญฮักษา เตวดาคุ้มครอง พระรัตนตรัยปกป้อง สุขภาพแข็งแรง ไร้ตุ๊กข์ ไร้โศก ไร้โรค ไร้ภัย แปลว่าไร้ทุกข์ โศก โรคภัย ไร้ทุกข์เคราะห์เข็ญกรรมเวรวิบาก อาภัพตังหลายเน่อ หื้อมันหายไป ปอนใด ปอนใดล้ำ ปอนใดเลิศ ปอนใดประเสริฐ จุ่งบังเกิดมีแก่ต้านพร้อมครอบครัวตลอดปี๋ตลอดจาติเทอญ นี่ สาธุเน่อ มันมีธรรมบทนึ่งนะ อาจ๋ารย์พระครูเปิ้นส่งมาหื้อตุ๊ลุง มันขี้เซาะหาบ่ปะอย่างนี้ อาจ๋ารย์พระครูเปิ้นก็ปันปอน นี่ก็หาเดี๋ยวเน่อ เนี่ย ลองปันปอนนะ มันจะจ้านะ ศรัทธา เอวังโหตุ ดีแล อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าอติกันโต สังขารปี๋เก่าก็ข้ามล่วงป๊นไปแล้ว ปี๋ใหม่แก้วยอดพญาวัน ก็มาจุจอดรอเติงเถิง เติงในกาละวันนี้ยามนี้ หมู่สูเจ้าตังหลายก็บ่ละเสียยังหีต อดีตปาเวณีอันเป๋นมาแต่ปางก่อนเนาะ เจ้าตังหลายก็บ่ได้ผ่อนเสียยัง ศรัทธาจึงได้น้อมนำมายังน้ำสุคันโธตกะ ตานวัตถุตานตังหลายมวลฝูงนี้มาถปนาถวายเป๋นตาน เปื้อจะขอขมา ปมาทโทสะโตต่างๆ ผู้ข้าได้โผดหื้อเป๋นอโหสิกรรม แม้นว่าเจ้าตังหลายได้กระตำเป๋นตางดีตางชอบ ก็ขอจุ่งหื้อประกอบไปด้วยปณิธา จุ่งหื้อมีอายุตีฆายืนยง ยืนยิ่ง โรคภัยทุกสิ่งหนีไก๋ หื้อมีวรรณะสดใสจืน เป๋นตี้ฮักและก็ปอใจ๋ของผู้อื่น ตี้เขาหันหื้อมีความสุขสันต์ทุกคำเจ๊า กาภิกสุข เจตภิกสุข พรังพร้อมบริบูรณ์ หื้อมีก๋ำลังหนุนเตี้ยงแถมเติมแท่ง อย่าหื้อได้เหี่ยวแห้งจุประก๋าน หื้อสมดั่งกำปอนว่าไว้ สมดั่งนึกไว้จุประก๋าน เตี้ยงแต๊ดีหลี จบเลยนะ ก็จะโหลดสปีแล้วก็จะลาศรัทธากั๋นเน่อ จะโหลดสปีจะลาศรัทธาก่อน บริหารเวลามาก็ปอสมควรแก่กาลเวลาเนาะ ก็วันพูกนี้ต๋อนเจ๊าก็ค่อยมาฟังกั๋นใหม่ พูกจะสืบจะต๋านี่ ตี๋ 3 ก็ฟังกั๋นต่อเน่อ วันพญาวันเนาะ อ้าว ในโอกาสวันนี้ก็ขออนุโมทนากับศรัทธาตี้ได้ฟังตุ๊ลุงได้หำหิหำไฮไป ก็มวลพ่องมวลพ่องเนาะ ต๋อนบ่ายนี่ก็คนฟังก็บ่หลายสักเต้าใด ตุ๊ลุงก็จะนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น โจคดีปี๋ใหม่เหมือนกั๋นจุผู้จุคนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีตีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง